އައްސަލާމު ޢަލައިކުމް. ތަފްސީލް ބައްލަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ތަފްސީލާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު މުޙައްމަދު ރީހާން. އާދެ، އަޅުގަނޑު ފާތިމަތު އަޙްމަދު ޝަރީފް. މިހާ ހިސާބުން މިރޭ ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކަށް ބަލާލާނަން. މިރޭގެ ތަފްސީލްގަ ފާހަގަކުރެވޭ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކުގެ ތެރޭގަ، ސިޔާސީ އާ ޕާޓީއެއް އުފެއްދުމަށް ޢަބްދުﷲ ކަމާލުއްދީން ހުށަހެޅުއްވި ފޯމް އިލެކްޝަން ކޮމިޝަން އީސީން ބާތިލް ކުރި ޚަބަރު. ހިޔާ ފްލެޓްތަކުގެ ހައްގުވެރިންނަށް ފްލެޓްތައް ހަވާލުކުރުމަށް އެގްރިމެންޓްގަ ސޮއިކޮށް، ތަޅުދަނޑިތައް ހަވާލުކުރަން ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އެޗްޑީސީން ފެށި ޚަބަރުގެ އިތުރުން، ރަށަށް ދިޔުމަށް ޕީސީއާރް ޓެސްޓް ހަދާ މީހުން ގިނަވެ، ޓެސްޓްގެ ނަތީޖާ ލިބުމުގަ ލަސްތަކެއް ކުރިމަތިވެފަވާކަމަށް އެޗްޕީއޭން ބުނި ޚަބަރުގެ ތަފްސީލަށް މިގަޑީގަ ބަލާލާނަން. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިޔޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިޔޭ މިއޮތާ ފަރީދީ މަގުގަ. ހުވާވޭ ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ. ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. ފެނާ ނަރުދަމާގެ ވަސީލަތްތަކާ ހިދްމަތްތައް އެއްތާކުން ފުރިހަމަ ގޮތެއްގާ ހޯއްދެއްވުމަށް އެމްޑަބްލިއުސީ ޝޯރޫމަށް ޒިޔާރަތް ކުރައްވާ. ދަނީތަ؟ އެއްޗެއް ކާން ގެނެއްނުން ދާނީ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑެއިޒީ. ތަފްސީލް ބައްލަވާ އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ފާތުން، މިރޭގެ ތަފްސީލުގަ އަޅުގަނޑުމެން ފުރަތަމަ މި ބަލާލަނީ، އެންމެ ފަހުން މި އުފައްދަން މަސައްކަތް ކުރި ކަމަށް މާލެ ތެރޭގަ ރާއްޖޭގަ އަޑުފެތުރިފަ މި ސިޔާސީ ޕާޓީއާ ގުޅޭ ހަބަރެއް. މި އަޅުގަނޑުމެންނަށް ކުރިންވެސް ވާހަކަ ދެކެވުނު އަޅުގަނޑުމެންގެ ތެރޭގަ ސިޔާސީ ޕާޓީތަކަކީ މި ފުދޭވަރަކަށް ގިނައިން އުފެދި އަދި އެހާމެ އަވަހަށް މި ޕާޓީތަކުގެ އަޑު ކެނޑިގެން ދާކަން މި ކަމެއް ކަމަށް ވެސް ފާހަގަކުރޭ. އެހެންނޫންތޯ؟ އާދެ. ޕާޓީއެއް އުފައްދަން ޢަބްދުﷲ ކަމާލުއްދީން ހުށަހެޅި ފޯމް އިލެކްޝަން ކޮމިޝަނުން ބާތިލްކޮށްފި. މިހާ ހިސާބުން މި ހަބަރުގެ ތަފްސީލަށް ބަލާލާނަން. ކަމާލުއްދީންގެ ފޯމް ބާތިލްކުރި ސަބަބެއް ކަމަށް އީސީން ބުނެފަވަނީ، ސިޔާސީ ޕާޓީއެއް އުފެއްދުމަށް އެދި ހުށަހަޅާ މީހެއްގެ ކިބައިގަ ހުންނަންޖެހޭ ޝަރުތު ފުރިހަމަ ނުވާތީ ކަމަށް. އެހެންކަމުން ސިޔާސީ ޕާޓީއެއް އުފެއްދުމަށް އެދި ކަމާލުއްދީން ހުށަހެޅި ފޯމަކީ ބާތިލް ފޯމެއް ކަމުގަ މިއަދު ކޮމިޝަނުން ވަނީ ނިންމާފަ. ގައުމީ އެއްބައިވަންތަކަމުގެ ޕާޓީ ނުވަތަ ނެޝަނަލް ސޮލިޑަރިޓީ ޕާޓީގެ ނަމުގަ އާ ސިޔާސީ ޕާޓީއެއް ހެދުމަށް ކަމާލުއްދީން އީސީއަށް ހުށަހެޅުއްވީ މި މަހުގެ 11 ވަނަ ދުވަހު. ކަމާލުއްދީން އިސްވެ ހުންނަވައިގެން އެ ޕާޓީ އުފައްދަން ހުށަހަޅާފަވާއިރު، ކަމާލުއްދީން ވަނީ އެ ޕާޓީއަކީ ރޯޔަލިސްޓް ނުވަތަ ޝާހީކަމުގެ ސިއްކަ ޖެހިގެން ނުދާނެ ޕާޓީއެއްކަމަށް ވިދާޅުވެފަ. މީގެއިތުރުން އާ ގާނޫނު އަސާސީގެ ދަށުން ރައްޔިތުންގެ ބާރުވެރި ކުރެވި، ދައުލަތުގެ ބާރުތައް ވަކި ކުރެވިގެން ދިޔަ ނަމަވެސް، ގައުމުގަ ހައްލު ނުކުރެވި ހުރި އެތައް މައްސަލަތަކެއް ހުރިކަން ފާހަގަކުރަމުން ކަމާލުއްދީން ވަނީ، ރައްޔިތުން ފަރުދީގޮތުން ބާރުވެރި ކުރުވާ ގައުމުގެ އިޖްތިމާޢީ ދުޅަހެޔޮކަން ވަރުގަދަ ކުރުމަށްޓަކާ އާ ސިޔާސީ ފަލްސަފާއެއް ވުޖޫދަށް އައުމަކީ މުހިއްމު ކަމެއް ކަމަށް ވިދާޅުވެފަ. އެހެންނަމަވެސް ކަމާލުއްދީން އިސްވެ ހުންނަވައިގެން އުފައްދާ ޕާޓީއަކީ މާލީ އުފެއްދުންތެރިކަމާއެކު އުފައްދާ ޕާޓީއެއް ނޫންކަމަށް އޭނާ ވަނީ ވިދާޅުވެފަ. ގައުމީ އެއްބައިވަންތަކަމުގެ ޕާޓީ އުފެއްދުމަށް ހުށަހެޅިކަމުގެ ނޫސްބަޔާނެއް ސޯޝަލް މީޑިއާގަ ހިއްސާކޮށްފަވާއިރު، އެ ނޫސްބަޔާނުގަ ކަމާލުއްދީން ވަނީ ޕާޓީ ހެދުމުގެ ހުއްދަ އިލެކްޝަންސްއިން ދިނުމާއެކު، އެކަމާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ހިއްސާ ކުރައްވާނެކަމަށް އޭރު ވިދާޅުވެފަ. ފާތުން، މި ޢަބްދުﷲ ކަމާލުއްދީން މި ޕާޓީން އުފައްދަން ހުށަހެޅި ފޯމް އިލެކްޝަން ކޮމިޝަނުން ބާތިލުކޮށްފަ މި ސަބަބެއްކަމަށް ފާހަގަކޮށްލާފަ މިވަނީ މި ސިޔާސީ ޕާޓީން އުފައްދަން ހުށަހަޅަން ޖެހޭ ފަރާތެއްގެ ޝަރުތު ފުރިހަމަ ނުވާ ކަމަށް. އެހެންނުތޯ؟ އާދެ، މި އިލެކްޝަން ކޮމިޝަނުން މިއަދު އެކަން ފާހަގަކޮށްފަ މިވަނީ ސިޔާސީ ޕާޓީން އުފައްދޭނެ ވަރުގެ ނޫނީ އުފައްދުމަށް ބޭނުންވާ ޝަރުތު ކަމާލުއްދީންގެ ކިބާގަ ނެތްކަމަށް ބުނެ މި ބާތިލް ކޮށްފަ އޮތީ. ދެން އެހެންނަމަވެސް މި ފޯމް ބާތިލް ކުރި ސީދާ ސަބަބެއް އިލެކްޝަން ކޮމިޝަނުން ހާމަކޮށްފައެއް ނުވޭ މިހާތަނަށް. އެހެންވީމަ ކީއްވެގެން ކަމެއް ކޮން ކަމަކަށް ރިއާޔަތްކޮށް ކަމެއް މި ސީދާ ޕާޓީ ނުއުފެއްދޭނެ މި ބުނަނީ މި އަޅުމެންނަކަށް ސާފެއް ނުވޭ. އެހެންނަމަވެސް އަޅުމެން ދެން އުފައްދަން ޖެހޭ މި ސުވާލަކީ އަޅުމެން ސީދާ އިލެކްޝަން ކޮމިޝަނަށް މިސާލަކަށް ޕާޓީން އުފައްދާ ކަމުގަ ވާނަމަ ބޭނުންވާ ޝަރުތުތަކެއް ހުންނާނެ. އެހެންނަމަވެސް މި ޝަރުތުތަކުގެ ތެރޭގަ މި ހިމެނޭ ޝަރުތުތަކުގެ ތެރެއިން ކަމާލުއްދީންގެ އުނިވީ ކޮން ޝަރުތެއްތޯ؟ މި ފަހަކުން ހަމަ ޕާޓީ އުފެއްދުމާއެކުގަ، ޕާޓީ އުފައްދަން ހުށަހެޅުމާއެކުގަ ކަމާލުއްދީން ވިދާޅުވެފަ އެބަވޭ މި ޕާޓީއަކީ ޝާހީ ނޫނީ ރޯޔަލްޓީ ގޮތްގަނޑު އޮންނާނެ ޕާޓީއެއް ނޫން ކަމަށް. އަދި މި ގާނޫނުއަސާސީގެ ދަށުން ރައްޔިތުން ބާރުވެރި ކުރުމަށް އަދި ދައުލަތުގެ ބާރުތައް ވަކިކުރެވިގެން ދިޔަ ނަމަވެސް ގައުމުގަ ހައްލުކުރަން ހުރި އެތައް މައްސަލަތަކެއް ހުރިކަން ފާހަގަ ކުރެވޭތީވެ، ރައްޔިތުން ފަރުދީ ގޮތުން ބާރުވެރި ކުރާ އަދި ގައުމުގެ އިޖްތިމާޢީ ދުޅަހެޔޮކަން ވަރުގަދަ ކުރުމަށްޓަކާ އާ ސިޔާސީ ފަލްސަފާއެއް ވުޖޫދަށް އަންނަން ޖެހޭތީވެ، މި އަލަށް މި ސިޔާސީ ޕާޓީއެއް އުފައްދަން ކޮންމެހެން މުހިއްމުކަން އެމަނިކުފާނު ފާހަގަކުރައްވާފަ އޮތީ. ދެން މި ޕާޓީ އިސްވެ، ކަމާލުއްދީން އިސްވެ ހުންނަވައިގެން އުފެއްދި ކަމުގަ ވީނަމަވެސް މި މާލީ ފުއްދުންތެރިކަމާއެކު އުފައްދާ ޕާޓީއެއް ނޫންކަން ވެސް ފާހަގަކޮށްފަ އޮތީ. އެހެންވީމަ އަޅުމެން މި ފާހަގަކުރަނީ މިސާލަކަށް ޕާޓީން އުފައްދާ ކަމުގަ ވާނަމަ އެ ޕާޓީއަކަށް ސޮއި ކުރަން ޖެހޭ މީހުންގެ ތެރޭގަ އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރެއް ހަމަވާން ޖެހޭ ކަންނޭނގެ، އެހެން ނޫންތޯ؟ އާދެ، 3000 މީހުން ހަމަކުރަން ޖެހޭ ނޫންތޯ؟ އާދެ، ދެން އޭތި ހަމަ ނުވަނީތޯ، ދެން އެކަންކަން ފުރިހަމަ ނުވަނީތޯ، އެއީ އުފައްދަން ޖެހޭ ސުވާލެއް ކަންނޭނގެ. ކިހިނެއްތޯ މި ރީހާންއަށް ފާހަގަ ކުރެވެނީ މި ސަބަބުތަކުގެ ތެރޭގަ ކޮންކަހަލަ ކަންތައްތަކެއް ހުންނާނެ ކަމަށްތޯ ފާހަގަ ކުރެވެނީ މި ކުރީގަ ސިޔާސީ ޕާޓީތައް އުފެދިފައި ގޮތަށް ބަލާއިރުގަ؟ އާދެ، މިހާރު މި ޢަބްދުﷲ ކަމާލުއްދީނަކީ ވަރަށް ފަހަކާ ޖެހެންދެން މި އެމްއާރްއެމްގެ މި މެމްބަރެއް ގޮތުގަ ހުންނެވި ބޭފުޅެއް އިނގޭތޯ. ދެން އެމްއާރްއެމް މި ވަކިވުމަށް މި ސިޓީއަކުން ހުށަހަޅާފަ ވީ ނަމަވެސް، މި އެ ސިޓީ މިސާލަކަށް އިލެކްޝަން ކޮމިޝަންއާ ހަމަޔަށް ގޮއްސަ ނެތްކަމަށް ވެއްޖިއްޔާމުވެސް މި ހަގީގަތުގަ އާ ސިޔާސީ ޕާޓީން އުފެއްދުމުގެ ޝަރުތެއް ފުރިހަމައެއް ނުވާނެ، އެހެންނޫންތޯ؟ ދެން މި މިހާތަނަށް ލިބިފަ ހުރި މި މައުލޫމާތަކަށް ބަލާއިރުގަ އިނގޭތޯ އަޅުމެންނަކަށް ސީދާ ގޮތެއްގަ މި ޕާޓީ އުފައްދަން ޝަރުތު ފުރިހަމަ ނުވީ އެ ކީއްވެގެން ކަމެއް ފާތުން ތި ފާހަގަކޮށްލިހެން މި ސާފެއް ނުވޭ. އެހެންނަމަވެސް މި އުއްމީދު ކުރަނީ ކުރިއަށް އޮތް ދުވަސްތަކުގައި އިލެކްޝަން ކޮމިޝަންގެ ފަރާތުން ވެސް އަދި ކަމާލުއްދީން ފަރާތުން ވެސް މިކަމާ ގުޅިގެން އިތުރު ވާހަކަތަކެއް އަޅުމެންނާ ހަމަޔަށް ކަމާލުއްދީންގެ ފަރާތުން ވެސް މިކަމާ ގުޅިގެން އިލެކްޝަން ކޮމިޝަނުން މިގޮތަށް ނިންމާފަވާ ކަމަށް އަދި މި ނިންމާފަ ސަބަބެއް އަދި މިހާތަނަށް ހާމަކޮށްފަ ނުވާތީ މި ދެންނެވި އަޅުމެންނަށް ވެސް ނޭނގެނީ. ދެން މި އަޅުމެން ދެން މި ދުވަސްވަރަށް ބަލާކަމުގަ ވާނަމަ ސިޔާސީ ޕާޓީތައް އާ ސިޔާސީ ޕާޓީތަކެއް ވުޖޫދަށް ގެނައުމަށްޓަކާ ގިނަ ބަޔަކު މަސައްކަތް ކުރާ ދަނޑިވަޅެއް މި ދަނޑިވަޅަކީ. ހަމައެކަނި ކަމާލުއްދީނެއް ވެސް ނޫން. މި ޖުމްހޫރީ ޕާޓީގެ ތެރެއިން ނާޒިމް ވެސް ވަކިވެގެން ދިޔަ، ރިޔާޒް ވެސް ވަކިވެގެން ދިޔަ ހަމަ މި ސަބަބަށްޓަކާ އާ ސިޔާސީ ޕާޓީން އުފެއްދުމަށްޓަކާ މަސައްކަތް ކުރަމުން މިދަނީ. ދެން އޮތް ސުވާލަކީ މި ބޭފުޅުންނަށް ވާނީ ކިހިނެއްތޯ މި ބޭފުޅުންނަށް ޕާޓީން ހިންގުމުގެ ޝަރުތުތައް ފުރިހަމަ ވެގެން އެ ޕާޓީން ހިންގުމުގެ ފުރުސަތު ލިބިދާނެތޯ؟ ކޮންމެ ގޮތެއް ވެސް މިހާރު ސިޔާސީ މަޝްރަހު ރާއްޖޭގަ މިއޮތް ގޮތަށް ބަލާއިރުގަ ކޮންމެހެން ވެސް ރާއްޖެ މި ސިޔާސީ ގޮތުން މިއޮތް ހަލަބޮލިކަމުގެ ތެރޭ އާ ސިޔާސީ ފަލްސަފާއެއް ގެންނަން ޖެހޭ ކަމަށް ހުރިހާ ބޭފުޅުން ވެސް އެބަ ގަބޫލު ކުރައްވާ މި ޕާޓީތައް އުފެއްދުމަށް މަސައްކަތް ކުރާއިރުގަ. ދެން އަޅުމެން މި ސިޔާސީ މަޝްރަހުގެ ތެރެއިން މިއަންނަ މި ކުދިކުދި ބަދަލުތަކަށް ބަލާއިރުގަ މިހާރު މިއޮތް ސިޔާސީ ޕާޓީތަކުގެ ތެރޭގަ ހިމެނޭ ފަރާތްތަކަށް ވެސް އެ ޕާޓީތަކުގެ ތެރޭގަ ތިއްބެވި ބޭފުޅުން ވެސް ކަމު ނުގޮސްގެން ޕާޓީ ތެރެއިން ވަކިވެގެން އަމިއްލައަށް ޕާޓީ ހަދާ ހިސާބަށް ގޮއްސަ މިހާރު މިއޮތީ. ހަމަ އަޅުމެންނަށް އިލެކްޝަން ކޮމިޝަން އަނެއްކާ އިލެކްޝަން ކޮމިޝަނަށް ބަލާކަމުގަ ވާނަމަ މި ފާހަގަކުރެވެނީ ވަރަށް ފަހުން އިލެކްޝަން ކޮމިޝަންގެ ރައީސް މި އަޙްމަދު ޝަރީފް ވެސް ވަނީ އިލެކްޝަން ކޮމިޝަނުން ވަކިވެވަޑައިގެންފަ. ހަމަ މިހާރު ހިނގަމުން ދަނީ ވަކި ބައެއް ވަކި އުސޫލުތަކެއްގެ ދަށުން މިވަގުތު އިލެކްޝަން ކޮމިޝަންގެ ރައީސަކަށް ހުންނެވި ބޭފުޅާ އިސްތިއުފާ ދެއްވުމާ ވެސް އެއްކަމަށް، މި އަޅުގަނޑުމެންނަށް ހީވަނީ މިފަދަ އެއްޗެއް މި ބާތިލް ކުރެވިގެންދާއިރު ވަރަށް ގިނަ ކަންތައްތަކަށް ވިސްނަވާފަ ހަމަ އެ ޝަރުތުތައް ފުރިހަމަ ނުވާތީ ކަމަށް. ނަމަވެސް ވަރަށް މުހިއްމު ކަންނޭނގެ މިފަދަ އެއްޗެއް މި ޕަބްލިކަށް ދޫކޮށްލާއިރުގަ ސިޔާސީ ޕާޓީއެއް އުފެއްދުމުގެ ޝަރުތު އެމީހާ ކިބާގަ ފުރިހަމަ ނުވާކަމަށް ބުނެ ދޫކޮށްލާއިރު އެ ޝަރުތު ފުރިހަމަ ނުވާ ސަބަބު ސާފުކޮށްލަދިނުން ވެސް މި ޓުވީޓާގަ އަދި ހާމަކޮށްފަވެސް އޮތީ އިލެކްޝަން ކޮމިޝަނު. އަދި އެ ބޭފުޅާ އެނގި ކަމުގަ ވާނަމަ އަޅުގަނޑަށް ހީވަނީ ކަމާލުއްދީނަށް އަންގަވާއިރު ހަމަ ޔަގީނުވެސް، ޔަގީން ކަށަވަރުވާ އެއްކަމެއް އެއީ ކަމާލުއްދީނަށް މިހާރު ސަބަބު އެނގިފަ އޮންނާނެ ކަމެއް. ނަމަވެސް ޓުވީޓާއަށް މި ޕަބްލިކަލީ ދޫކޮށްލާއިރު ކޮންމެސް ގޮތަކަށް އެ އެއްކަލަ މި އެ ޕާޓީ އުފައްދަން ހުށަހެޅި މީހާއަށްވެސް ރެސްޕެކްޓް ކުރުމުގެ ގޮތުން އަޅުގަނޑަށް ހީވަނީ އެ ސަބަބު ޕަބްލިކަށް ދޫކޮށްލާއިރު ހަމައެކަނި މީހާގެ އޭގަ ޝަރުތު ފުރިހަމަ ނުވާތީއޭ ބުނެލުމަށްވުރެ ސަބަބު ސާފުކޮށްލަދީފައިންނަމަ މީގަ ހަމަ މި ފުށުއެރުންތައް ވެސް ވަރަށް ކުޑަވެގެން ދާނެ ކަންނޭނގެ. މި އިލެކްޝަން ކޮމިޝަނުން މީތި ބާތިލް ކުރުމާއެކު ވަރަށް ގިނަ ފަރާތްތަކުގެ ފާޑުކިޔުންތައް އެބަ އަމާޒުވޭ ނޫންތޯ. މި ފުރަތަމަ ކަމަކަށް ސިޔާސީ ޕާޓީން އުފެއްދުމަށްޓަކާ މިފަދަ ބޭފުޅުން މަސައްކަތް ކުރައްވާތީ ވެސް ވަރަށް ގިނަ ފާޑުކިޔުންތަކެއް އަމާޒުވެފަ ތި ހުރީ. ހަމަ މި އަނެއްކާ އިލެކްޝަން ކޮމިޝަނުން މިފަދަ ތަނަކުން މީތި ބާތިލް ކޮށްފަ ބޭރުކޮށްލީމަ މި ފާޑުކިޔުންތައް ގިނަވެގެން ދާނެ ކަމެއްގެ ގޮތުގަ މި އޮންނަނީ ސަބަބު މި ސާފު ނުވާ ކަމުގަ ވާނަމަ. އަދި ފާތުން ދެން މިއޮތީ ސޯޝަލް ހައުސިންއަށް، އަދި ހާއްސަ ގޮތެއްގަ އިނގޭތޯ ހިޔާ ފްލެޓްގެ މި ކަންތައްތަކުގަ އަދި ހިޔާ ފްލެޓްގެ ހައްގުވެރިންނަށް ވަރަށް އުފާވެރި ހަބަރެއް އެހެންނޫންތޯ؟ މިއަދު މި ފެށިގެން ދިޔައީ އެހެންނޫންތޯ؟ އަޅުމެންނަށް ހަމަ ވަރަށް ގިނަ ދުވަސްތަކެއްގެ، މި ވަރަށް ގިނަ ބައެއްގެ ޑިމާންޑްތަކާ ވަރަށް ގިނަ ބައެއްގެ މަސައްކަތްތަކާއެކު މިއަދު މިއޮތީ ހިޔާ ފްލެޓްތަކުގެ މަސައްކަތް މި ދެން އަދި އެއްކޮށް ނުނިމުނު ކަމުގަ ވީނަމަވެސް އެއްބަސްވުންތަކުގަ ސޮއިކޮށްފަ، މިހާރު މި ފްލެޓްތައް ދޫކޮށްލެވިގެން މިއަދު ހަމަގައިމުވެސް ބައެއް ބޭފުޅުންނަށް ތަޅުދަނޑި ވެސް މިހާރު ލިބިފަ އޮންނަނީ ފްލެޓްތަކުގަ ސޮއި ކުރުމާއެކު ތަޅުދަނޑި ލިބޭނެ ކަމަށް ވިދާޅުވި. ދެން އަޅުމެން މި ކަމަކަށް ނޭނގެ ދެއްތޯ ތި ވިދާޅުވަނީ ރައީސް މި ޔާމީން އަބްދުލް ގައްޔޫމްގެ މި ވެރިކަމުގަ ސަރުކާރުގެ ފަރާތުން އުފައްދާ މި ހިޔާ ފްލެޓްތަކަށް ސޮއިކުރުމުގެ އެގްރިމެންޓަކަށް ސޮއިކޮށް މިހާރު ތަޅުދަނޑިތައް ހަވާލުކުރުން މިއަދު ހައުސިން ކޯޕަރޭޝަން އެޗްޑީސީން ފަށާފަ މިވަނީ. ހަމަ މީވެސް ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ މި ހިމެނެނީ. އެހެންނަމަވެސް އަޅުމެން މިކަމާ ބެހޭ ގޮތުން ހަމަ ވާހަކަ ދައްކާލުމަށް އަންނާނެ މިކަމުގެ ތަފްސީލުތަކަށް ބަލާލުމަށްފަހު އެހެންނޫންތޯ. ހަމަ މިހާ ހިސާބުން އަޅުމެން ހަމަ މި ޚަބަރުގެ ތަފްސީލަށް ބަލާލާނެ. ހިޔާ މަޝްރޫޢުގެ ދަށުން ފްލެޓް ލިބިފައިވާ ފަރާތްތަކާއެކު އެއްބަސްވުމުގަ ސޮއިކުރުމަށް ތަޅުދަނޑިތައް ހަވާލުކުރުން ފެށޭނެ ކަމަށް ސަރުކާރުން ވައުދުވެފައިވާ ދުވަހަކީ މިއަދު. ވައުދުވެފައިވާ ގޮތަށް އެ މަސައްކަތް މިއަދު ފެށިއިރު، އެޗްޑީސީން ބުނީ، ހިޔާ މަޝްރޫޢުގެ ދަށުން ހުޅުމާލެ ފޭސް 2ގަ އިމާރާތްކޮށްފައިވާ 6720 ފްލެޓަށް ހޮވިފައިވާ ފަރާތްތަކާއެކު، ފްލެޓްގެ އެއްބަސްވުމުގަ ސޮއިކުރަން ތާވަލުކޮށްފައިވަނީ، އެއްބަސްވުން ތައްޔާރުކުރަން ކޮންމެހެން ބޭނުންވާ މައުލޫމާތު ކަމަށްވާ ފްލެޓް ލިބިފައިވާ ފަރާތްތަކުގެ މައުލޫމާތު އަދި ފްލެޓްގެ ވެރިފަރާތުގެ ބަދަލުގަ އެއްބަސްވުމުގެ ޒިންމާ އަދާކުރާނެ ފަރާތް ހަމަޖެއްސުން ފުރިހަމަކޮށް، އެ ކޯޕަރޭޝަނަށް ހުށަހަޅުއްވާފައިވާ ފަރާތްތަކަށް ކަމަށް. ސޮއިކުރުމުގެ ކަންތައްތައް ފަސޭހަކޮށް ކުރިއަށް ގެންދިއުމުގެ ގޮތުން އެފަރާތްތަކަށް ކަނޑައެޅިފައިވާ ވަގުތަށް ހާޒިރުވުމަށް ޚާއްޞަ ސަމާލުކަމެއް ދިނުމަށާ، ސޮއިކުރަން ހާޒިރުވާ ފަރާތްތަކުން ސަމާލުކަން ދޭންވީ ބައެއް ކަންކަން ވެސް އެޗްޑީސީން ވަނީ ފާހަގަކޮށްފަ. އެގޮތުން ފްލެޓްގެ އެއްބަސްވުމުގަ ސޮއިކުރުމަށް ހާޒިރުވާ ފަރާތްތަކުން އެއްބަސްވުމުގަ ސޮއިކުރުމަށް ހާޒިރުވާއިރު، ދެލި ނުފޭދޭ ނޫކުލައިގެ ގަލަމެއް އަދި އިނގިލީގެ ނިޝާން ޖަހަން ބޭނުންކުރާ އިންކް ޕެޑް އަމިއްލަ ގެނައުމަކީ އެދެވިގެންވާ ކަމެއްކަމަށް އެޗްޑީސީން ބުނޭ. އެގޮތަށް އިލްތިމާސްކޮށްފަވަނީ ކޮވިޑް-19ގެ ހާލަތާ ގުޅިގެން ރައްކާތެރިކަމުގެ ފިޔަވަޅެއްގެ ގޮތުން ކަމަށް އެޗްޑީސީން ބުނޭ. އެއްބަސްވުމުގަ ސޮއިކުރުމަށް ހާޒިރުވާ ފަރާތްތަކުން ސަމާލުކަން ދޭންވީ އިތުރު ކަންތައްތަކުގެ ތެރޭގަ، ފްލެޓް އެއްބަސްވުމުގަ ސޮއިކުރާ ފަރާތުގެ އިތުރުން ހެކިވެރިޔަކު ގެނައުމާ، ހެކިވެރިއެއްގެ ގޮތުގަ ސޮއިކުރާ ފަރާތުގެ އައިޑީ ކާޑު ދެފުށް ފެންނަ ސާފު ކޮޕީއެއް ގެނައުން. ވެރިފަރާތުގެ ބަދަލުގަ ސޮއިކުރަން ޕަވާ އޮފް އެޓާނީ އެހެން ފަރާތަކަށް ދެވިފަވާނަމަ، އެފަރާތުގެ އިތުރުން ހެކިވެރިޔަކާއެކު ހާޒިރުވުން. އެޗްޑީސީން އިތުރަށް ބުނީ، ފްލެޓްގެ އެއްބަސްވުމުގަ ސޮއިކުރުމަށް ގިނަ ފަރާތްތަކަށް ތާވަލުކުރެވިފަވާތީ، އެ އެއްބަސްވުން ސޮއިކުރުމަށް ހަމަޖެހިފަވާ ހޯލަށް ވަނުމަށާ، ފްލެޓާ ހަވާލުވުމަށް ފުރުސަތު ދެވޭނީ ފްލެޓްގެ އެއްބަސްވުމުގަ ސޮއިކުރާ ފަރާތްތަކުގެ އިތުރުން ހެކިވެރިއެއްގެ ގޮތުގަ ސޮއިކުރާ ފަރާތަށް އެކަނި ކަމަށް. އެގްރިމެންޓްގަ ސޮއިކުރުން އޮތީ ހުރަވީ ސްކޫލްގެ ހޯލްގަ. އެއްފަހަރާ 250 މީހުންނަށް ސޮއިކުރެވޭނެ ފަދަ ގޮތަކަށް އިންތިޒާމް ހަމަޖައްސާފަވާކަމަށް އެޗްޑީސީން މީގެ ކުރިން ވަނީ ބުނެފަ. އެތަނުގަ 25 މޭޒު ޖަހައިގެން އެއްފަހަރާ 25 ބޭފުޅުންނަށް ސޮއިކުރުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދެވޭއިރު، 25 މޭޒު ބަހައްޓައިގެން ދުވާލަކު 300އާ 350އާ ދެމެދުގެ ބޭފުޅުންނަށް ފްލެޓް ހަވާލު ކުރެވޭނެ ކަމަށް އެޗްޑީސީން ވަނީ ބުނެފަ. އެގްރިމެންޓްގަ ސޮއިކުރަން މިއަދު ފެށުނުއިރު، މިއަދުން ފެށިގެން 30 ދުވަހުގެ ތެރޭގަ ހުރިހާ އެގްރިމެންޓްތަކެއްގަ ސޮއިކުރެވި ނިންމާލެވޭނެ ކަމަށް އެޗްޑީސީއަށް މައުލޫމާތު ދެއްވާފައިވާކަމަށް ރައީސް އޮފީހުގެ ތަރުޖަމާން މަބްރޫކް އަޒީޒް ވަނީ މީގެ ކުރިން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމެއްގަ ވެސް ވިދާޅުވެފަ. ސޮއިކުރަން ފަށާއިރު އީދު ބަންދު ނޫން ދުވަސްތަކުގަ ކޮންމެ ދުވަހަކު 300 އެގްރިމެންޓުގަ މަދުވެގެން ސޮއިކުރާނެ ކަމުގެ ޔަގީންކަން އެޗްޑީސީން ވަނީ ދީފަ. އެގޮތުން އީދު ބަންދު ދުވަސްތަކުގަ ހައްޖު ދުވަހާ އީދު ދުވަސް އަދި ވަޅު އީދު ދުވަސް ފިޔަވާ ބާކީ ދުވަސްތަކުގަ ވެސް ސޮއިކުރުން ކުރިއަށް ގެންދިއުމަށް ހައުސިން މިނިސްޓަރ މުހައްމަދު އަސްލަމް ވެސް ވަނީ އެޗްޑީސީއަށް އަންގަވާފަ. އެގްރިމެންޓްތަކުގަ ސޮއިކުރާނީ ކޮންޓްރެކްޓަރުން މަސައްކަތް ނިންމާ، އެޗްޑީސީއާ ޓަވަރުތައް ހަވާލުކުރާ ތަރުތީބުން ފަހަރަކު ޓަވަރެއް ނިންމާ މަގުން ކަމަށް މިނިސްޓަރ ވަނީ ވިދާޅުވެފަ. ހިޔާ ފްލެޓްތަކުގެ ވެރިންނާއެކު އެގްރިމެންޓްގަ ސޮއިކުރާ ދުވަހު ފްލެޓްގެ ތަޅުދަނޑި ހަވާލުކުރައްވާނެ ކަމަށް އެޗްޑީސީން ވަނީ މީގެ ކުރިން ބުނެފަ. މިއަދު އެއްބަސްވުންތަކުގަ ސޮއިކުރެވުމާއެކު އެފަރާތްތަކަށް ހިޔާ ފްލެޓްތަކުގެ ތަޅުދަނޑިތައް ވެސް ހަވާލުކުރެވިގެން ދާނެ. އާދެ، މި ފާތުން ހިޔާ ފްލެޓްގެ ވާހަކަ އަޅުމެންނަށް މި ދެކުނީ، މި ހިޔާ ފްލެޓްގެ ތަޅުދަނޑި ހަވާލުކޮށް، އަދި މި ފްލެޓް މި މައިކްރޯބަދު އެގްރިމެންޓުގެ ސޮއިކޮށް ތަޅުދަނޑި ހަވާލު ކުރުމަކީ މި ފްލެޓުގެ ހައްގުވެރިންނަށް މި ލިބޭނެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް އިނގޭތޯ. ދެން އެހެންނަމަވެސް، މިއާއެކު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ، މި ތަޅުދަނޑި ހަވާލު ކުރެވޭ އިރުގަ ފްލެޓަށް ވަންނަ ދިރިއުޅުން ބަދަލު ކުރުމަށްޓަކާ މި ފްލެޓުގެ ހައްގުވެރިން ކުރަންޖެހޭ މަސައްކަތްތައް މި ހަމަ ފުދޭވަރަކަށް ބޮޑު ކަންބޮޑުވުމެއް ގޮތުގަ ގިނަ ފަރާތްތަކުން ފާހަގަކުރާ ކަމެއް އިނގޭތޯ. އަޅުމެންނަށް މިހާތަނަށް މިހާރު މި ރާއްޖޭގެ ސޯޝަލް މީޑިއާގެ ބައެއް އެކައުންޓްތަކުން މި އެންމެ ގިނައިން ފެންނަނީ އެ ހިޔާ ފްލެޓްތަކަށް ހާއްސަކޮށްގެން ތައްޔާރު ކުރެވިފައިވާ އެކި އެކި ޕެކޭޖުތައް. މި ޕެކޭޖްތަކުގެ އަދަދުތައް 90,000ން ފެށިގެން ގޮސް 350,000 މި ގާތްކުރާ އަދަދަކަށް ވެސް އެބަހުރި އިނގޭތޯ. މި އެއީ އެތަނުގެ މި ދިރިއުޅުން ފަށައިގަތުމަށްޓަކާ މި އެތަން މިލްކުވެރި ފަރާތްތަކުން ކުރަންޖެހޭ ހަރަދު ކަމަށް އަންދާޒާ ކުރާ ފަރާތްތަކުން މި ކޮށްފައިވާ އަންދާޒާތަކެއް އިނގޭތޯ. މި ތަޅުދަނޑި ހަވާލު ކުރުމާ އެއްކޮށް މި ލިބޭ ހިތްހަމަޖެހުމުގެ އިތުރަށް ދެން އެ ފަރާތްތަކުން ހަމަ ޔަގީނުންވެސް މި ފާޅުކުރާނެ ކަންބޮޑުވުމަކީ، މި ބުނާހެން އެ ފްލެޓްތަކުގެ ދިރިއުޅުން ފަށައިގަތުމަށްޓަކާ އަނެއްކާވެސް އިތުރު މި ދަރަންޏަކާ ދިމާލަށް ގިނަ ފަރާތްތަކުން ދާންޖެހުން އިނގޭތޯ. އަޅުމެންނަށް މި ލިބިފަ ހުރި ބައެއް މައުލޫމާތުތަކަށް ބަލާއިރުގަ މި އަދި މި ފާއިތުވެގެން ދިޔަ ހަފްތާ ތެރޭގަ ބޭންކް އޮފް މޯލްޑިވްސް ވެސް މިވަނީ ހިޔާ ފްލެޓަށް ހާއްސަ ގޮތެއްގަ މި ހިޔާ ފްލެޓްތަކުގެ ދިރިއުޅުން ފަށައިގަތުމަށްޓަކާ ހާއްސަ ލޯނެއް ވެސް ތައާރަފްކޮށްފަ. އަދި އޭގެ އިތުރުން މި އެކި އެކި އެހެނިހެން ކްރެޑިޓް ސްކީމްތަކެއް ވެސް އެބަހުރި. މި ކޮންމެ ކްރެޑިޓް ސްކީމަކީ މި އެތަނުގެ ހައްގުވެރިން ކޮންމެ މަހަކު އެއްފަހަރު އެތަނުގެ ކުލީގެ އިތުރަށް ފައިސާ ދައްކަން ޖެހޭ ތަނެއް މި. އެހެންނޫންތޯ؟ އާދެ، ދެން ތި ކުލީގެ މި ހަރަދުތަކުގެ ވާހަކަ ދައްކާލީމަ އަޅުގަނޑު ހަނދާނަށް އަންނަނީ ހަމަ މި ކުލި ކުޑަ ކުރެވޭނެ ގޮތަކާ މެދުގަ މި ވަރަށް ބޮޑަށް މިހާރު މި ފްލެޓްތައް ހަވާލު ކުރެވިގެން ދާ އިރުގަ އަދިވެސް ސީދާ މި އެންމެ ބޭނުންވާ އަގުގެ ނޫނިޔާ ފްލެޓްތަކުގެ ހައްގުވެރިންނަށް އެފޯޑް ކުރެވޭނެ ކަމަށް އެ ބޭފުޅުން ފާހަގަ ކުރާ އަގު މި ފްލެޓްތަކަށް އަދިވެސް ކަނޑަ ނޭޅިގެން އުޅޭކަން އަޅުމެންނަށް ފާހަގަކުރެވޭ. މިހާރު މި އެއްގޮތުން ވެއްޖިއްޔާމު ގާތްގަނޑަކަށް 7000، 8000 ވަރެއް އެބަޖެހޭ ދައްކަން އެހެންނޫންތޯ ފްލެޓަކަށް. އެހެންމަ މީކީ އެކަށީގެންވާ ވަރެއް ނޫނޭ. ފްލެޓްތައް ހުރި ގޮތާ ބަލާއިރުގަ އަދި އެކަން ދެންމެ ތި ފާހަގަކުރި ގޮތަށް އެތަނަށް ވަދެފަ ކުރަންޖެހޭ މަސައްކަތްތަކުގެ އިތުރަށް އަދި ފާހަގަކުރާ ގޮތަށް ހަމަ ވަރަށް ގިނަ ލޯނުތަކެއް ނަގައިގެން ބޮޑެތި މަސައްކަތްތަކެއް އެތާ ތެރޭގަ ކުރަން ޖެހޭ. އެ ތަނަށް ވަންނަން ތިބި މީހުން މިހާރުވެސް ތަޅުދަނޑި ލިބިއްޖެ ކަމުގަ ވާނަމަ ތިބީ ވަންނަން މި ތައްޔާރަށް ކަމަށް އެންމެ ފުރަތަމަ މި ފްލެޓްތައް ދައްކާލަން މި ފުރުސަތު ދިންއިރުވެސް އެތާ ތިބި ވަރަށް ގިނަ ބަޔަކު ވެސް ފާހަގަކުރި. އެހެންނަމަވެސް އޭގެ މާނައެއް ނޫނޭ ނޫންތޯ މި ކުއްޔާ މި ހުރިހާ ކަމަކަށް ރުހިގެންނޭ ކޮންމެ މީހަކު މި ވަންނަނީ. އެނޫން އިތުރު ގޮތެއް ނެތިގެން ފްލެޓްތަކާ ކުރިމަތިލާފަ ތިބި ބަޔަކު އިއްޒާ ކުރިމަތިލާފަ ތިބި. އެފަދަ ފަރާތްތަކަށް ފްލެޓް ލިބިގެން ދާއިރުގަ ކޮންމެ ގޮތެއް އެތަނުގަ ހުރިކަމުގަ ވީނަމަވެސް މިހާރު އުޅޭ ހާލުން ތަންކޮޅެއް ތަނަވަސް ހާލަތަކަށް ދެވޭ ކަމުގަ ވާނަމަ ކޮންމެ މީހަކުވެސް ބޭނުންވާނެ. ދެން އެ ހިނގާ ހަރަދުތަކުގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. ހަރަދުތަކަށް ބަލާލާ އިރުގަ ދެން މި ފަހުން މި މަހުގެ 4 ވަނަ ދުވަހެއް އަޅުގަނޑު ހަނދާންވަނީ ހިޔާ ޔޫނިއަންގެ ފަރާތުން އެބަވޭ މި މިނިސްޓަރ އަސްލަމާ ބައްދަލު ކުރައްވާފަ، އަދި އެޗްޑީސީގެ ބޭފުޅުންނާ ބައްދަލު ކުރައްވާފަ އެބަވޭ، ރައީސް އޮފީހުގެ ބޭފުޅުން ހިމެނިވަޑައިގަންނަވާ ގޮތަށް. އޭގަވެސް ހަމަ އެންމެ ބޮޑު ޝަކުވާއެއްގެ ގޮތުގައި ބޭފުޅުން ކުރި އެއް ޝަކުވާއެއްގެ ގޮތަށް އަޅުގަނޑަށް ފާހަގަކުރެވުނީ ހަމަ ހިޔާ ފްލެޓްތަކުގެ މި ކުލި އަގު ކުޑަކޮށްދިނުމަށް އެމީހުން އެދިފަވާކަން. އެއާ ގުޅިގެން ހަމަ މި ހައުސިން މިނިސްޓަރ ވަނީ އުއްމީދީ ވާހަކަތަކެއް ވެސް ދައްކަވާފަ ހަމަ ވަރަށް ގިނަ ކަންތައްތަކުން ހިޔާ ފްލެޓްތަކުން ވަރަށް ގިނަ ފަސޭހަތަކެއް ލިބޭ ގޮތަށް ކަންތައްތަކެއް އިންތިޒާމް ކޮށްދެއްވާނެ ކަމަށް ވިދާޅުވި ގޮތުން މި ލޯ އިންކަމް ބޭފުޅުންނަށް ދައުލަތުން ސަބްސިޑީ ހަމަޖައްސާ ކުލި ކުޑަކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އެދުވަހު އަރުވާފައިވޭ. ދެން 3 މަސް ދުވަހުގެ މުއްދަތުގެ ތެރޭގަ އިންޓީރިއާ ފިނިޝިން ނުނިމޭ ފަރާތްތަކަށް ގްރޭސް ޕީރިއަޑް އިތުރުކޮށް ދޭނެ ކަމުގެ ޔަގީންކަން އަދި ޕެޓިޝަނާ ގުޅޭ ޖަވާބު ނުދެވި ވާގޮތް ވެސް ހަމަ ފާހަގަކޮށްފަ އެބަހުރި މީގެ ތެރޭގަ. ދެން މި ލޯ އިންކަމް ބޭފުޅުންނަށް ދައުލަތުން ސަބްސިޑީ ދީގެން އަގު ކުޑަކުރުމަށް ވިސްނަވާ ކަމަށް އެމަނިކުފާނު ވިދާޅުވެފަ ވާއިރުގަ، މި ކޮންމެ މީހަކީ، އެތަނަށް ވަންނަ ކޮންމެ މީހަކީ ހަމަ ގައިމުވެސް ލޯ އިންކަމް މީހެއްގެ ގޮތުގަ އެބޭފުޅުން އެބަ ފާހަގަކުރައްވާ. ހަމަ ވަރަށް ކުޑަ އެއްޗެއް ލިބިގެން ދިރިއުޅުމުގެ ޚަރަދުތައް ހަމަޖައްސަމުން މިހާތަނަށް އައި ބައެކޭ. އެހެންވެއްޖެއްޔާމު ކޮންމެ މީހަކަށް އެ ސަޕޯޓްސް ދޭން ޖެހޭނެ ކަމަށް، އެ ދައުލަތުގެ ފަރާތުން ސަބްސިޑީގެ ގޮތުގަ ދޭ އެއްޗެއް ދޭން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ބަލަނީ. މީ ދައުލަތުގެ ފަރާތުން ކުރަންޖެހޭ ހަރަދުތަކުގެ ތެރެއިން ވެސް ހަމަ ވަރަށް ބޮޑު އަދަދެއްކަން. ދެން އެންމެ މި ފްލެޓްތަކުގެ ކުލި ކުޑަކުރުމާ މެދުގަ މި ދެކެވޭ ބަހުސްގަ ވެސް މި ސަރުކާރުގެ ފަރާތުން ވެސް ކުޑަކޮށް ނުދެވިގެން މިއުޅޭ ސަބަބެއް ގޮތުގަ ފާހަގަ މިކުރަނީ ވެސް ދައުލަތުން ކުރަންޖެހޭ ހަރަދު ބޮޑުވަމުން ދާތީ ކަމަށް ފާހަގަކޮށްފަ ވަނީ. ހަމަ އެ އަގު ކުޑަ ނުކުރެވިގެން ހަމަ ދައުލަތުން ސަބްސިޑީ ދީގެން އަދި ލޯންތަކެއް ދައްކާ އިރުގަ ހަމަ އެއާ އެއްކޮށް ކުލިތައް ކުޑަ ކުރާ ކަމުގަ ވާނަމަ ދައުލަތުން އިތުރު ހަރަދުތަކެއް ހިނގައިގެން ދާނެ ކަމަށް. ހަމަ މި އެ ތަނަކުން ލޯނެއް ނަގާފަ ހަދާފައި ތަނެއް. އެހެންނަމަވެސް މި މައްސަލައަކަށް ވެގެން މިއުޅެނީ މި ބަޔަކަށް ކުލި ދިނުމަށްޓަކާ އަޅުގަނޑަށް ހީވަނީ 7000 ރުފިޔާގަ ދިންނަމަވެސް މި ފްލެޓްތަކަށް ވަންނަން ތިބޭ މީހުން އެންމެ ހިތްހަމަޖެހޭ ގޮތެއްގަ ނޫނީ އިތުރު މަސައްކަތްތަކެއް ކުރަން ނުޖެހޭނެ ގޮތަކަށް އެތަން ހަވާލު ކުރެވުނު ނަމަ މި މައްސަލަތަކެއް ނުނިކުންނާނެ ކަންނޭނގެ. މި ހިޔާ ފްލެޓްތައް ކިތަންމެ ކުޑަ ވެފަ ހުރި ކަމުގަ ވީނަމަވެސް އެ ބޭނުން ކުރާ. އެހެންނަމަވެސް މިހާރު ހިޔާ ފްލެޓްތަކުގެ ކުޑަމިނާ އަޅާ ބަލާއިރު، ސައިޒާ އަޅާ ބަލާއިރު، އެތެރޭގަ ކުރަން ހުރި މަސައްކަތްތައް ވެސް އެހާ ގިނަ. ހަމަ މި ކަނޑައަޅާފައި އަގާ ނުބައްދަލު ވަރަކަށް އެބަޖެހޭ ހަރަދުތައް އިތުރަށް ކުރަން. ހަމަ މި ކަންބޮޑުވުން އެހެން ނޫންތޯ މި ފާހަގަ ކުރަނީ. އަޅުމެން ދެން މީގަ މި ސަރުކާރުގެ ފަރާތުން ވަރަށް ގިނަ ލުއިތަކެއް މިހާރުވެސް ދެމުން މިދަނީ. މިސާލަކަށް ޑައުން ޕޭމެންޓުން ވެސް ހަމަ ލުއިތަކެއް ދީފަ މިހާރު މިވަނީ. ދެން ތި ފާހަގަކުރި ގޮތަށް ބީއެމްއެލް މެދުވެރިކޮށް ވެސް ހަމަ ލުއިތަކެއް އެބަ ދޭ. ހަމަ ދެން އަނެއްކާ ދައުލަތުން މި ސަބްސިޑީ ދޭ ކަމުގަ ވާނަމަ މި ވެސް ލުއިތަކަކަށް ވެގެން ދާނެ. އެހެންވެސް އެންމެ ބޮޑު ހަމަ ކަންބޮޑުވުމެއްގެ ގޮތުގަ މި އޮންނަނީ ފްލެޓްތަކުގެ ކުލި 5000 ރުފިޔާއަށް އެންމެ ކުޑަކޮށް ބޭނުންވާ ކަމަށް އެފަރާތްތަކުން މި ފާހަގަކުރަނީ. ދެން އަނެއްކަމަކީ އެޗްޑީސީގެ ފަރާތުން އެ ކުޑަކޮށްދެވެން ނެތްކަމަށް އަދި ހައުސިން މިނިސްޓްރީގެ ފަރާތުން އެ ކުޑަކޮށްދެވެން ނެތްކަމަށް، ސަރުކާރުގެ ފަރާތުން ކުޑަކޮށްދެވެން ނެތްކަމަށް ވިދާޅުވާއިރުގަ، ކުރީގެ ހައުސިން މިނިސްޓަރ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު އެބަ ވިދާޅުވޭ ކުޑަކޮށްދެވޭނެ ކަމަށް. އެ ހިސާބުތައް ވެސް އަޅުމެންނަށް ހަމަ ތަފްސީލް ކޮށްދެއްވާފަ އެބަހުރި ކުޑަކޮށްދެވިދާނެ ގޮތްތަކެއް. އެންމެ ފުރަތަމަ މި ކައުންސިލްގެ ފަރާތުން މި ބޯހިޔާވަހިކަމާ ބެހޭ ގޮތުން މި ފްލެޓްތަކުގެ ކުލި ކުޑަ ކުރެވިދާނެ ކަމަށް ވިދާޅުވެ، މަޝްވަރާތައް ހައުސިން މިނިސްޓްރީއާ ކުރުމުގެ މަޝްވަރާތަކުގެ ތެރެއިން އެ ބޭއްވި ބައްދަލުވުމުގަ ވެސް ވަރަށް ބޮޑަށް ހަމަ ތަކުރާރުކޮށް ވިދާޅުވި އެ ހައުސިން މިނިސްޓަރ ޖައްސަވާފަ ހުރި ހިސާބުތައް ގޯހޭ ނުދޯ. އެކަމާ ގުޅިގެން ހައުސިން މިނިސްޓްރީގެ އަދި އެޗްޑީސީގެ ފަރާތުން މިހާރު ހަދާފަ ހުރި ކަލްކިއުލޭޝަންތަކާ އެއްޗެހި ބަލާފަ މިނިސްޓަރ އަނެއްކާވެސް، މާފުކުރައްވާ، މޭޔަރ އެބަ ފާހަގަ ކުރައްވާ ހަމަ ކުލި ކުޑަ ކުރެވޭނެ ކަމަށް. މި ކުލި ކުޑަ ކުރެވެން އެބައޮތް ކަމަށް ވިދާޅުވާއިރު، މިކަން ކުރެވިދާނެ ކަމުގެ އުއްމީދުތަކެއް ވެސް އެބައޮތް. އެހެންނަމަވެސް އަދި ސަރުކާރަކުން ސީދާ ޔަގީންކޮށެއް ނުދޭ. އެހެންނޫންތޯ އަޅުމެންނަށް މި ހިޔާ ފްލެޓްތަކަށް ވަދެވިގެން ދާއިރުވެސް އަދި ތަޅުދަނޑި ހަވާލު ކުރެވިގެން ދާއިރުވެސް މިހާރު މިއަދު މި ފެށުނީ 30 ދުވަހުގެ ތެރޭގަ ނިންމާލެވޭނެ ކަމަށް އެޗްޑީސީން ލަފާކޮށްފަ އޮތީ. ޔަގީންކަން ވެސް އެބަ ދެއްވާ. އެހެންވީމަ މިހާ ހިސާބަށް ދާއިރުގަ މި ކުލި ކުޑަ ކުރެވޭނެތޯ މި އުފެދޭ ސުވާލެއް ދެން އަޅުމެންނަށް. މިހާރު މި ހަގީގަތުގަ އިނގޭތޯ ކުލި މިސާލަކަށް، އޯކޭ، މި ފްލެޓްތަކުގެ ކުއްޔަކީ 7000 ރުފިޔާ ވުރެ މަތީ އަދަދެއް އިނގޭތޯ. ދެން އެއީ ކޮންމެ މަހަކު ދައްކަން ޖެހޭ އަދަދެއް ދެއްތޯ. ދެން އެއާ އެއްކޮށް އަޅު މިދެންނެވިހެން މި އެތަނަށް ވަދެ ދިރިއުޅުމެއް ފަށައިގަތުމަށްޓަކާ މި ކުރަންޖެހޭ ޒަރޫރީ ގޮތުން ކޮންމެހެން ވެސް ނިންމަންޖެހޭ ކަންތައްތައް ނިންމުމަށްޓަކާ މި އެތަނަށް ވަންނަ ބޭފުޅުން ނުވަތަ އެތަނުގެ ހައްގުވެރިން އިތުރަށް މި ކުރަންޖެހޭ ހަރަދު. އޭގެ ތެރޭގަ ގިނަ ބޭފުޅުން މި ހިޔާރު ކުރައްވަނީ ކޮންމެސް އެއް ކްރެޑިޓް ސްކީމެއް. އަދި ދެން ތިއްބެވި ބޭފުޅުން މި ލޯނެއް އިނގޭތޯ. މި ދެން ތިއްބެވި ބޭފުޅުން އެ ބޭފުޅުންގެ ސޭވިންގްސް. ހަމަ ގިނަ އަދަދެއްގެ ބޭފުޅުންނަކީ ކްރެޑިޓް ސްކީމްތަކާ ލޯންތަކަށް މި ދާނެ މީހުން އިނގޭތޯ. މި އެ ބޭފުޅުން މި ބުނާ ސްކީމްތަކުގެ ބައިވެރި ވެގެން އެތާގެ ފިނިޝިންއަށް އެހާވަރުގެ އަދަދެއް މި ސްޕެންޑް ކުރައްވާފަ. އިންޓީރިއާ ފިނިޝިންގެ ވާހަކަ ކަންނޭނގެ ތި ދައްކަވަނީ. ނޫނޭ، އިނގޭތޯ. މިހާރު މިސާލަކަށް މި އަޅުގަނޑުމެންނަށް މިހާތަނަށް ފެނިފަ ހުރި ބައެއް މަންޒަރުތަކަށް ބަލާލާއިރުގަ އިނގޭތޯ. މި ފްލެޓްތަކަށް ވަންނަ މައި ދޮރު ނޫނީ އެޕާޓްމަންޓުގެ ދޮރުފަތް ފިޔަވާ، މި ބައެއް ވީޑިއޯތަކުން ފެންނަ އިރުގަ ބައެއް ތަންތާގަ މި އެތެރޭގަ ބައެއް މި ދޮރާ ދޮރުފަތްތައް ވެސް ތަންކޮޅެއް މި އުނދަގޫ ގޮތަކަށް މިހިރީ އިނގޭތޯ. ފާހާނައިގެ ވެސް އިނގޭތޯ. ދެން އޭގެ އިތުރަށް މި ފްލޯ އިނގޭތޯ، މި ލިވިން ރޫމް ވެސް އަދި ރޫމްތަކުގެ ފްލޯ މި އިންނަނީ މި ޓައިލްސް އެއްވެސް ނެތް. މި ނުވިތާކަށް އަދި ޓައިލްސް އަޅަން ޖެހުނަސް ވެސް އެޅޭނެ ކަހަލަ ގޮތަކަށް ނޫނޭ މިހިރީކީ އިނގޭތޯ. އެއްވުރެ މި ހަމަ މި އެއްވެސް ވަރަކަށް ފިނިޝިންގ ވޯކެއް ނުކޮށޭ އަސްލު. އާދެ، އެކަމާ ބެހޭ ގޮތުން އަޅުގަނޑު މި ފާހަގަކުރީ މިސާލަކަށް ޕެންޝަން ފަންޑް ކޮންޓްރޯލައިޒްކޮށް 15 އަހަރަށް ބަހާލެވޭ ގޮތަށް އިންޓީރިއަރ ފިނިޝިންއަށް ބޭނުންވާ ލޯނު ހަމަޖައްސަވާ ދޭނެ ކަމަށް މިނިސްޓަރ ވިދާޅުވެފައި ވަނީ. ދެން ހަމަ އެގޮތަށް ސޯޝަލް ހައުސިން ބެނިފިޝަރީސްގެ އެންސްޕާގެ ރަޖިސްޓްރީ ވެ ހައުސިން ބެނިފިޓްސްއަށް އެދުމަށް އަދި އޭގެ އިތުރުން ބެނިފިޝަރީގެ ދަށުން ސަބްސިޑީ ލިބޭނެ ކަމުގެ ޔަގީންކަން އެބަ ދެއްވާ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ދެން އުފެދޭ ސުވާލަކީ މިހާރު ދެން އެވެސް ހަމަ 15 އަހަރަށް ބަހާލި ކަމުގަ ވީނަމަވެސް ރައްޔިތު މީހާ ގާތުން ދާ އެއްޗިހިތަކެކޭ. އާދެ، އެހެން ދެން އެކިއުމުލޭޓް ވާން ނޫންތޯ މި 7000 ރުފިޔާއަށްވުރެ މަތީ އަދަދެއް ދައްކާ ފަރާތްތަކަށް އަނެއްކާ ހަމަ އޭގެ އިތުރަށް ކޮންމެ މަހަކު މި ތި އަދަދު 15 އަހަރަށް ބައްސަވާ ދެއްވީމަ ހަމަ އެއީ ހަމަ އިތުރު ވެފަ އިންނަ އަދަދެއް ނޫންތޯ އެހެން. އަނެއްކާ ދައްކާ ލޯނު ދައުލަތަށް ދޭތީގެ އިތުރަށް، ކުލީގެ ގޮތުގަ ދައުލަތަށް ދޭތީގެ އިތުރަށް އެބަ ހަރަދުވޭ ބައިވަރު ހަރަދުތަކެއް. އަނެއްކާ އެވެސް ދައުލަތަށް ވަންނަ އެއްޗިތަކެއް ނޫންތޯ. އެހެންވީމަ މި ރައްޔިތުންނަށް އަސްލު ސޯޝަލް ހައުސިންގެ ފަރާތުން ލިބެންޖެހޭ އެންމެ ހިތްގައިމުކަން ނުވަތަ އުފާވެރިކަން ހަގީގަތުގަ މި ޕްރޮޖެކްޓު ފެއްޓިގެންދާއިރު ނުވަތަ މިތާގަ ދިރިއުޅުންތައް ފެއްޓިގެންދާއިރުގަ ކުރެވޭކޭ ނުދެންނެވޭނެ، އެހެން ނޫންތޯ؟ އާދެ. އިތުރު ހަބަރަކަށް ބަލާލާން އިނގޭތޯ؟ ރަށަށް ދިޔުމަށް ޕީސީއާރް ޓެސްޓު ހަދާ މީހުން ގިނަވެ، ޓެސްޓުގެ ނަތީޖާ ލިބުމުގަ ލަސްތަކެއް ކުރިމަތިވާ ކަމަށް އެޗްޕީއޭން ބުނެފި. މި ހިސާބުން މި ހަބަރުގެ ތަފްސީލް ބަލާލާނަން. އެޗްޕީއޭން ބުނީ ރަށްރަށަށް ދަތުރުކުރުމަށް ގިނަ ފަރާތްތަކެއް ޕީސީއާރް ޓެސްޓު ހަދަމުންދާ ކަމަށް. އެހެންކަމުން މިވަގުތު ޓެސްޓް ކުރަންޖެހޭ ސާމްޕަލްތައް ވަރަށް ބޮޑަށް އިތުރުވެފަވާ ކަމަށް އެޗްޕީއޭން ބުނޭ. އެޗްޕީއޭން ބުނީ ރަށަށް ދިޔުމަށް ޕީސީއާރް ޓެސްޓް ހަދާ މީހުން ގިނަވެ ޓެސްޓް ކުރަންޖެހޭ ސާމްޕަލްތައް ވެސް އިތުރުވެފަވާތީ ޓެސްޓްގެ ނަތީޖާ ލިބުން ލަސްވުން އެކަށީގެންވާ ކަމަށް. އެހެންކަމުން ޓެސްޓް ކުރުމުގަ މިވަގުތު އިސްކަން ދެމުން ދާނީ ކޮވިޑް-19ގެ އަލާމަތްތައް ހުރެގެން ނަގާ ސާމްޕަލްތަކާ ޑައިރެކްޓް ކޮންޓެކްޓުންގެ ސާމްޕަލްތައް ޓެސްޓް ކުރުމަށް ކަމަށް އެޗްޕީއޭން ބުނޭ. ކޮވިޑް-19 ފެތުރުމުގެ ހާލަތު ރަނގަޅުވަމުން ދިޔުމާ ގުޅިގެން، ޖުލައި މަހުގެ 7 ވަނަ ދުވަހު ދިން ލުއިތަކާއެކު ގިނަ ބަޔަކު އީދަށް އެކި ރަށްރަށަށް ދަތުރުކުރަމުންދާ މި ދަނޑިވަޅުގަ، ކޮވިޑް ފެތުރުން ހުއްޓުމުގެ ގޮތުން އެންމެން އެއްވެގެން އީދު ފާހަގަކުރުން މި ފަހަރުވެސް ވަނީ މަނާކޮށްފަ. ކޮވިޑްގެ ހާލަތާ ގުޅިގެން މިދިޔަ އަހަރުވެސް ވަނީ އީދު ފާހަގަ ކުރެވޭ ގޮތް ނުވެފަ. އެހެންނަމަވެސް އީދު ޗުއްޓީގަ ގިނަ ބަޔަކު ދަނީ ރަށްރަށަށް ދަތުރުކުރަމުން. މީގެ އިތުރުން މި ޖުލައި މަހުގެ 28 ވާ ބުދަ ދުވަހާ 29 ވާ ބްރާސްފަތި ދުވަހަކީ ސަރުކާރު ބަންދު ދެ ދުވަސް ކަމުގަ ރައީސް އިބްރާހިމް ސޯލިހު ކަނޑައެޅުއްވުމުން ސަރުކާރު މުވައްޒަފުންނަށް ވަނީ އީދު ޗުއްޓީގެ ގޮތުގަ ބޮޑު ޗުއްޓީއެއް ވެސް ލިބިފަ. މީގެ ކުރިން ސަރުކާރުން ވަނީ މި މަހުގެ 18 ވީ އާދިއްތަ ދުވަސް އަދި 25 ވީ އާދިއްތަ ދުވަހަކީ ވެސް ބަންދު ދުވަހެއް ކަމަށް ކަނޑައަޅާފަ. އަދި 19 ވާ ހޯމަ ދުވަހަކީ ހައްޖު ދުވަސް. މި އަހަރުގެ ބޮޑު އީދު ދުވަހަކީ މި މަހުގެ 20 ވާ އަންގާރަ ދުވަސް. އެހެންކަމުން އީދު ތިން ދުވަހާ އެކީ، މި މަހުގެ 16 ވީ ހުކުރު ދުވަހުން ފެށިގެން 31ގެ ނިޔަލަށް ބޮޑު ޗުއްޓީއެއް މި ފަހަރު ސަރުކާރު މުވައްޒަފުންނަށް ލިބިގެންދާނެ. ރައީސް އޮފީހުން ބުނީ އެކަން އެގޮތަށް ހަމަޖައްސަވާ ދެއްވާފަނީ އަޟްޙާ އީދާ މިނިވަން ދުވަހާ ގުޅިގެން ޗުއްޓީގަޔާ އަދި އެނޫން އެހެން ބޭނުންތަކުގަ ރަށުން ބޭރަށްދާން ބޭނުންވާ މުވައްޒަފުންނަށް ދަތިތަކެއް ކުރިމަތިވެދާނެތީ އެކަމަށް ލުޔެއްދެއްވުމުގެ ގޮތުން ކަމަށް. އަދި ބަންދު ދުވަސްތައް މެދުކެނޑުމެއް ނައިސް މުވައްޒަފުންނަށް ޗުއްޓީ ލިބޭ ގޮތަށް ހަމަޖައްސަވާ ދެއްވުން ވެސް މަޤްޞަދުގެ ތެރޭގަ ހިމެނޭ ކަމަށް ރައީސް އޮފީހުން ބުނޭ. އެހެންކަމުން ޗުއްޓީގަ މިފަހަރު ރަށްރަށަށް ދަތުރުކުރަމުންދާ މީހުންގެ ނިސްބަތް މަތިވެ، ޕީސީއާރް ޓެސްޓް ހެދުމަށް ވަނީ ބުރޫތަކެއް އަރާފަ. ފާތުން، މި ކުރިއަށް މިއޮތީ ހަމަ އީދު ބަންދުގެ ޗުއްޓީއެއް. ސަރުކާރުން މި އީދު ބަންދާ އަދި މި މިނިވަން ދުވަހުގެ ބަންދާ ދިމާކޮށް ބޮޑު ޗުއްޓީއެއް ސަރުކާރު މުވައްޒަފުންނަށް ލިބޭ ގޮތަށް ހަދާފަ މިއޮތީ. އަދި ހަމަ އެޔަށް ފޮލޯ ކުރާ މި ޕްރައިވެޓް އޮފީސްތައް ވެސް ތިބޭނެ. އެހެންނޫންތޯ؟ ދެން އީދު ބަންދާ ދިމާކޮށް މި ދޭތެރެއިން މި ކޮވިޑް-19އާ ގުޅިގެން މި ކުރައްވާފަ މި މޫވްމަންޓް ރެސްޓްރިކްޝަންތަކަށް ފުދޭވަރަކަށް ބޮޑު ލުޔެއް މި ދޭތެރެއިން އެޗްޕީއޭއިން އިއުލާންކޮށްފަ އޮތުމާ އެއްކޮށް ހަމަ ގިނަ ބޭބޭފުޅުން ޗުއްޓީ ހޭދަކޮށްލުމަށްޓަކާ ރާއްޖެތެރޭ ގިނަ ރަށަށް ދަތުރުކުރާ ތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ދެން އޭގެ ނަތީޖާއަކީ ޕީސީއާރް ޓެސްޓު ހެދުން އިތުރުވެ، މި އަނެއްކާވެސް ބެކްލޮގެއް ކްރިއޭޓް ކުރެވިދާނެ ކަމުގެ ބިރު އަޅުގަނޑުމެންނަށް މި ހީވަނީ. އެހެންނޫންތޯ؟ އާދެ، މިހާރު މި ފާހަގަކުރި ގޮތަށް މިސާލަކަށް އިއްޔެގެ ވަގުތެއްގަ ސަރުކާރުގެ ފަރާތުން ސަރުކާރު މުވައްޒަފުންނަށް ވެސް އިތުރު ހަމަ މި ބަންދު ދުވަސްތަކެއް ކަނޑައެޅި. އެ ބަންދު ދުވަސް ކަނޑައެޅުމާއެކުގަ މިހާރު ސަރުކާރު މުވައްޒަފުންނަށް ވެސް ޗުއްޓީ އެބަ ލިބިގެންދޭ. މި މަހުގެ 16 ވަނަ ދުވަސް، 16 ވާ ހުކުރު ދުވަހުން ފެށިގެން މި މަހުގެ 31 ވަނަ ދުވަހުގެ ނިޔަލަށް. ހަމަ ވަރަށް ބޮޑު ޗުއްޓީއެއް މި ލިބެނީ ސަރުކާރު މުވައްޒަފުންނަށް. ސަރުކާރު މުވައްޒަފުންނަށް ބަލާލާއިރު އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ ސަރުކާރު މުވައްޒަފުންނަކީ މައިގަނޑު ގޮތެއްގަ މިފަދަ ޗުއްޓީތައް ވަރަށް މަދު މަދު މަދުން ލިބޭ ބައެއް. ހަމަ ސަރުކާރު މުވައްޒަފުންނަށް މިފަދަ ޗުއްޓީއެއް ބޮޑުކޮށް ލިބޭ ކަމުގަ ވާނަމަ، އަދި ބޮޑު ޗުއްޓީގެ އިތުރަށް ޗުއްޓީއެއް ލިބިގެން ދާ ކަމުގަ ވާނަމަ، އެ ފުރުސަތުގެ ބޭނުން ހިއްޕަވާނެ ބައިވަރު ބޭފުޅުން ތިއްބަވާނެ. އޭގެ ނަތީޖާ ކަންނޭނގެ އަޅުމެންނަށް މިހާރު މި ފެނިގެން ދަނީ. ދެން އަދި ހަމައެކަނި ސަރުކާރު މުވައްޒަފުންނެއް ނޫން، ފާހަގަކޮށްލަން ޖެހޭ ހަމަ ވަރަށް ގިނަ ދުވަހަކަށްފަހު ފުރަބަންދެއްގަ ހަމަ އޮތުމަށްފަހުގަ، ގާތްގަނޑަކަށް ލޮކްޑައުންއެކޭ އަޅުމެން މި ކިޔަނީ، އަދި ހަރުކަށި ކާފިއު ވީކަމުގަ ވީނަމަވެސް ހަމަ ވަރަށް ގިނަ ދުވަސްތަކަށްފަހު އަނެއްކާވެސް ހަމަ ވީއްލި ރަށްތަކަށް ދިޔުމުގެ ފުރުސަތު މިއޮތީ ލިބިފަ. ވެކްސިން ޖެހި މީހުންނަށް ވެކްސިން ޖަހައިގެން އެ ފުރުސަތު ހޯދުމުގެ އެ ފުރުސަތު ވެސް ފަހިކޮށްދީފައި އިރު ގިނަ ބަޔަކު ދާނެ އެހެންނޫންތޯ. މިހާރު މާލެ ތެރޭގަ ތިބޭތާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. އެހެންވީމަ އެ ފުރުސަތު ލިބޭ ދަނޑިވަޅުގަ ހަމަ އީދާ ދިމާކޮށް އަދި ޚާއްޞަކޮށް ރަށްރަށަށް ދާން ބޭނުންވާ މީހުން ތިބޭ. ހަމަ މި ދަނޑިވަޅުގަ ވަރަށް ގިނަ ބަޔަކު އެބަ ބޭނުންވޭ ހަމަ. އެހެން ނަމަވެސް މި އަޅުގަނޑަށް ހީވަނީ އުސޫލުތައް ހަދާފައި ގޮތުން އަންނަ އަނެއް މި ތާށި ކަމެއް ކަންނޭނގެ. މި މިސާލަކަށް މި ނެގެޓިވް ޕީސީއާރް ޓެސްޓެއް އެބަ ގެންދަން ޖެހޭ ކޮންމެ މީހަކު. އަދި ވެކްސިން ޖެހި ކަމުގަ ވީނަމަވެސް ނެގެޓިވް ޕީސީއާރް ޓެސްޓެއް އެބަ ގެންދަން ޖެހޭ. ހަމަ ވެކްސިން ޖަހާ މީހާ ވެސް ނޫނީ ކަރަންޓީން ދެން ދީފައި އަނެއް ލުޔަކީ ކަރަންޓީން މި ބަލިން ރަނގަޅުވާ މީހުން ދާ ގޮތަށް. ހަމަ އެމީހުން ވެސް އަދި ނެގެޓިވް ޕީސީއާރް ޓެސްޓެއް ހަމަ ކޮންމެ މީހަކު ދާކަމުގަ ވާނަމަ ނެގެޓިވް ޕީސީއާރް ބޭނުންވާ ބޭނުންވުން ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ އުސޫލުގެ ގޮތަށް ހިމަނާފަ އޮތުން ކަންނޭނގެ މިހާރު މި ޖެހޭ ތާށިކަން މި އަންނަނީ. އެހެންވީމަ ކޮންމެ މީހަކު ވެސް ހަމަ ދާނީ އެއްކަލަ ޕީސީއާރް ޓެސްޓް ނެގުމަށްޓަކާ. ދެން އަޅުމެން އަދި އެކަމަކު ހަނދާން ނައްތާލައިގެން ނުވާނެ އަޅުމެން އަދި ރަށްރަށަށް ދާން ބޭނުންވާ މީހުން އެކަންޏެއް ނޫނޭ ޕީސީއާރް ޓެސްޓް ނަގާނީ. އޭގެ ތެރޭގަ އަޅުމެން މި ވަގުތު ބަލިމަޑު ކަމެއްގެ ތެރޭގަ ތިބުމާ ވެސް އެކުގަ، އޭގެ ތެރޭގަ އެބައުޅޭ ބަލިވާ މީހުން ވެސް ޑައިރެކްޓް ކޮންޓެކްޓުން އެބަތިބި. ޕޮޒިޓިވް ވެގެން ދާ މީހުން ދުވާލެއްގެ މައްޗަށް އެބަ އުޅޭ ގާތްގަނޑަކަށް މިހާރު 100އަށްވުރެ މަތީގަ. ހަމަ އަޅުމެންނަށް އޭގެ ތެރެއިން ވެސް ބައިވަރު މީހުންތަކެއްގެ ޕީސީއާރް ޓެސްޓުތައް ނޫނީ ސާމްޕަލްތަކެއް ކޮންމެ ދުވަހަކު ނެގިގެން ދާނެ. އަދި ކަރަންޓީނުން ވީއްލާ މީހުން އޭގެ ތެރޭގަ އެބަ ހިމެނޭ. ހަމަ މިފަދަ ސަބަބުތަކަކާއެކު އެއްކަލަ މި ސާމްޕަލް ޓެސްޓް ކުރާ މި ސެންޓަރުތަކުގެ ދޮށުގަ ކިއު ޖެހިގެން ކިއު ބޮޑުވެގެން އެ ނަތީޖާތައް ލިބުމުގަ މި ދަތިތަކެއް މިހާރު މި ކުރިމަތިވަމުން ދަނީ. ހަމަ އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވެނީ މީގަ މި ޖެހޭ މައްސަލައަކީ ހަމަ ބޮޑަށް އެއްކަލަ ކޮންމެ ތަނަކަށް ދާންވީމަ، ރަށަށް ދާންވީމަ ނެގެޓިވް ޕީސީއާރް ޓެސްޓެއް ބޭނުންވާ ބޭނުންވުން ކަންނޭނގެ. ދެން އޭގަ ވެސް އެބަ ސަބަބުތަކެއް ވެސް އެހެންނޫންތޯ. ދެން އަޅުގަނޑުމެންގެ އުއްމީދަކީ އިނގޭތޯ މި އަޅުގަނޑުމެންނަށް މި ދޭތެރޭ މި ދިމާވި ހިތްދަތިކަން މި ދިމާވިޔަސް އަޅުގަނޑުމެންގެ ތެރޭގަ މި ބަލި ފެތުރޭ މިންވަރު މި ފުދޭވަރަކަށްވުރެ ބޮޑަށް އިތުރުވެ، މި އޭގެ ނަތީޖާއެއް ގޮތުން މި މޫވްމަންޓް ރެސްޓްރިކްޝަންތަކާ އެއްޗެހި މި. އެހެންވީމަ އަޅުގަނޑުމެންގެ އުއްމީދަކީ ކުރިއަށް މިއޮތް ޗުއްޓީ ދުވަސްވަރުގަވެސް މި ތިބޭފުޅުން ދަތުރުފަތުރު ކުރައްވާއިރުގަވެސް އެޗްޕީއޭން އެކުލަވާލާފައިވާ މިންގަނޑުތަކާ އުސޫލުތަކާ އެއްގޮތަށް އެ ކަންތައްތަކަށް އިޙްތިރާމްކޮށް ދަތުރު ކުރެއްވުން. އެހެންނޫންތޯ؟ އާދެ، ދެން އަޅުމެން ހަމަ ބަލާލަން ޖެހޭ އެއްކަމެއް ކަންނޭނގެ ދެން ވެކްސިން ޖަހާފަ ދެ ޑޯސް ފުރިހަމަކޮށްފަ ތިބި މީހުންނަށް މި ދެވެނީ، މި ދެވޭނެކަން އިއުލާން ކުރީ އެންމެ ފަހުން މި ދިން ލުއިތަކެއް. ހަމަ އަދި ހަމަ ވަރަށް ގިނަ ވެކްސިން ޖަހާ މީހުން ވެސް މީގެ ތެރޭގަ އެބަ އުޅޭ ނޫންތޯ. ވެކްސިން ސެންޓަރު ދޮށުގަ ކިއުތައް ދިގުވާ މިންވަރުވެސް މަދު. ހަމަ މިއަދު އަޅުމެންނަށް މީގެ އަޕްޑޭޓެއް ލިބުނުއިރު މި ފާހަގަކުރަނީ ރަށަށް ދިޔުމަށް ޕީސީއާރް ޓެސްޓް ހަދާ މީހުންގެ އަދަދު ގިނަވުމުގެ އިތުރުން، މި ރާއްޖޭގަ ވެކްސިން ޖެހޭ އާބާދީގެ މި 50% މީހުން ވެކްސިން މިހާރު ޖަހާފަ މިއޮތީ. ހަމަ މީ އެއީ ވެކްސިންގެ ދެވަނަ ޑޯސް ޖެހި މީހުންގެ އަދަދަށް ބަލާލާއިރު ހަމަ މީގެން އަޅުމެންނަށް މިދިން ލުއިތަކާއެކު ވެކްސިންގެ ދެވަނަ ޑޯސް ފުރިހަމަ ކުރާ މީހުންގެ އަދަދު މިންވަރު އިތުރުވެގެން ގޮސްފަވާ ކަމަށް މީވެސް އަޅުމެންނަށް ފާހަގަކުރެވުނު ކަމެއް އެހެންނޫންތޯ؟ އަދި އަޅުމެން މިހާ ހިސާބުން މި ބަލާލަނީ ރާއްޖޭގަ ވެކްސިން ޖެހޭ އާބާދީގެ 50% މީހުން ވެކްސިން ޖަހާފަ ވާތީވެ، މިކަމުގެ ތަފްސީލަށް. ރާއްޖޭގަ ވެކްސިން ޖަހަމުން އަންނަނީ އުމުރުން 18 އަހަރުން މަތީގެ މީހުންނަށް. ބުދަ ދުވަހު ކުރިއަށް ގެންދިޔަ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ އެޗްއޯއީސީގެ ތަރުޖަމާން ޑޮކްޓަރ ނަޒްލާ ރަފީޤް ވިދާޅުވީ، ރާއްޖޭގެ ވެކްސިން ޖެހޭ އާބާދީގެ 50% މީހުން ވެކްސިންގެ ދެވަނަ ޑޯޒް ޖަހާފައިވާ ކަމަށް. ޑޮކްޓަރ ނަޒްލާ ވަނީ މިއީ ވަރަށް ބޮޑު ކާމިޔާބީއެއްގެ ގޮތުގަ ފާހަގަކޮށްފަ. ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ޑޮކްޓަރ ނަޒްލާ މުސްތަފާ ވިދާޅުވީ، އަމާޒަކީ ރާއްޖޭގެ އާބާދީގެ 60%އެއްހާ މީހުންނަށް ވެކްސިންގެ ދެ ޑޯޒް ފުރިހަމަ ކުރުން ކަމަށާ، އުމުރުން 60 އަހަރު މަތީގެ މީހުންގެ 90% މީހުން ވެކްސިން ޖެހުން ކަމަށް. އަދި މި އަމާޒަށް ވާސިލުވުމަށް ހުރިހާ ފަރާތްތަކުން ވެސް މަސައްކަތް ކުރަން ޖެހޭކަން ފާހަގަކުރައްވާ، ޑޮކްޓަރ ނަޒްލާ ވިދާޅުވީ، ވެކްސިންގެ އާ ސްޓޮކް ލިބުމާއެކު މިހާރަށްވުރެ ބޮޑަށް ހުޅުވާލައިގެން ވެކްސިން ޖެހުމުގެ ހިދުމަތް ކެމްޕޭނެއް ކުރިއަށް ގެންދާނެ ކަމަށް. ކުރިއަށް އޮތް އީދު ބަންދުގަ ވެކްސިން ޖެހުމުގެ ހިދުމަތް މެދުކަނޑާލާނެ ކަން ވެސް މިއަދު ވަނީ ހާމަކޮށްފަ. ޑޮކްޓަރ ނަޒްލާ ރަފީގް ވިދާޅުވީ، ކޮވިޝީލްޑްގެ ވެކްސިންގެ ދެވަނަ ޑޯޒް ޖެހުން ކުރިއަށް ގެންދާނީ އަންނަ ހޮނިހިރު ދުވަހާ ހަމަޔަށް ކަމަށް. އަދި އޭގެ ފަހުން އީދު ބަންދުގަ މާލެ ސަރަހައްދުގަ ހުރިހާ ވެކްސިނެއް ޖެހުން މެދުކަނޑާލާނެ ކަމަށް ނަޒްލާ ފާހަގަކުރެއްވި. ނަޒްލާ ވިދާޅުވީ، އީދު ބަންދަށްފަހު ވެކްސިން ޖަހާނެ ދުވަހެއް ފަހުން އާއްމުކުރާނެ ކަމަށާ، ވެކްސިން ޖަހަން ފަށާ ތާރީހު އިއުލާން ކުރުމުން ކޮވިޝީލްޑްގެ ދެވަނަ ޑޯޒް ޖަހަން އެޕޮއިންޓްމަންޓް ހަދަން ފެށޭނެ ކަމަށް. ނަޒްލާ އިތުރަށް ވިދާޅުވީ، މިހާރު ވެކްސިން ޖަހަމުން އަންނަނީ އެކި ވެކްސިން ސެންޓަރުތަކުން އެކި ވެކްސިން ކަމަށް. އެގޮތުން ސެނަހިޔާޔާ ޓްރީޓޮޕް ހޮސްޕިޓަލުން ޖަހަމުން ގެންދާނީ ސިނޮފާމް ވެކްސިންކަން އޭނާ ފާހަގަކުރެއްވި. ބޮޑު އީދަށް ސަރުކާރު ބަންދު ކުރުމާއެކު މި މަހުގެ 16 ވާ ހުކުރު ދުވަހުން ފެށިގެން ބަންދު ދުވަސްތަކަށްފަހު ސަރުކާރު އޮފީސްތައް ދެން ހުޅުވޭނީ އަންނަ އޮގަސްޓް މަހުގެ 1 ވަނަ ވާ އާދިއްތަ ދުވަހު. މިހާތަނަށް ރާއްޖޭގަ ވެކްސިން ދެވުނު މީހުންގެ ޖުމްލަޔަށް ބަލާލާއިރުގަ މިވަނީ ދެވަނަ ޑޯސް ފުރިހަމަ ކުރި މީހުންގެ އަދަދު މިހާރު ވެކްސިން ޖަހަން ޖެހޭ އުމުރުފުރާގެ 18 އަހަރުން މަތީގެ މީހުންގެ ތެރެއިން 50%އަށް ވުރެ ގިނަ މީހުންނަށް މިހާރު އަޅުމެން އިއްޔެ ހަމަޔަށް މިވަނީ ދެ ޑޯސް ޖަހާ ވެކްސިނޭޝަން ފުރިހަމަ ކުރެވިފަ. އެހެންވީމަ މީ ވަރަށް ބޮޑު އެޗީވްމަންޓެއް. ވަރަށް ގިނަ ސުވާލު ކުރެވޭ ދެއްތޯ އަނެއްކާވެސް އަނެއް ސަރޖެއް އައިސްދާނެތޯ ކީއްތޯ ކުރަނީ. ދެން ހަމަ ވަރަށް މުހިއްމު ކަމެއް އަސްލު މޮނީޓަރިން ރަނގަޅަށް ކުރުމާ ޕްލަސް އަނެއް ހާއްސަކޮށް ތަންތާގެ އިސްވެރިން އެކަން މި ގައިޑްލައިނަށް ސަމާލުކަން ދިނުން. މީގެ އިތުރުން ވަރަށް މުހިއްމު ކަމަކީ ހަމަ ވެކްސިނޭޝަން ރަނގަޅު ކުރުން. ވަރަށް އަވަހަށް އިތުރު ސްޓޮކް ލިބުނީމަ ތަންކޮޅެއް ބޮޑަށް ހަމަ ހުޅުވާލާނެ. އެހެން އަޅުގަނޑުމެންގެ އަސްލު އަމާޒަކީ މުޅި މުޖުތަމަޢުގެ ގާތްގަނޑަކަށް 60% ވަރު ހަމަ ދެ ޑޯޒް ފުރިހަމަ ކުރުން. ހާއްސަކޮށް 60 އަހަރުން މަތީގެ ގާތްގަނޑަކަށް 90% ދެ ޑޯޒް ފުރިހަމަ ކުރުން. އެހެން އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ހަމަ އެންމެން އެއްބާރުލައި މި އަމާޒާ ހިސާބަށް ދެވޭނެ. ދެން ވެކްސިން އެހާ ވަރަށް ދެވުނީމަ އެ ކަމަކީ، މާނެ ކޮންމެސް ވަރަކަށް ބަލި ފެތުރުނު ކަމުގަ ވިޔަސް، އަދި ހުރި ވޭރިއެންޓާ މީޗެން ދައްކާ ގޮތުގަ ހޮސްޕިޓަލައިޒޭޝަންއާ ނޫނިޔާ ބޮޑަށް ބަލިވުމުގެ ފުރުސަތު ހަމަ ވަރަށް ބޮޑަށް ކުޑަކޮށްލަދޭ. އެކަމް ވެކްސިން ދިން ކަމުގަ ވިޔަސް، އަޅުގަނޑު ބަލަންޖެހޭނެ ހާއްސަކޮށް މި ބޯޑަރ ކޮންޓްރޯލް ވަރުގަދަ ކުރުމާ ބޭރުން އިތުރު ވޭރިއެންޓް އައުން ހުއްޓުވުމާ ދެން ކޮންމެސް ވަރަކަށް މި މާސްކާ ޑިސްޓެންސިން މިކަންތައް ކުރިއަށް ގެންދިޔުން. އަދި އަޅުމެން މި ހަބަރަށް ބަލާލުމަށްފަހުގަ ދެން ހަމަ ފާހަގަކުރެވޭ އިތުރު ހަބަރުތަކެއް ވެސް އެބަ ހުރޭ ނޫންތޯ؟ އެހެންނަމަވެސް މި ހަބަރުތަކާގެން ކުރިއަށް ދިޔުމުގެ ކުރިން ކުޑަކުޑަ އިޝްތިހާރުގެ ވަގުތުކޮޅަކަށް ޖެހިލަން އެބަޖެހޭ. ހަމަ މި ހަބަރުތަކާގެން އަޅުމެން ކުރިއަށް ދާނީ ކުޑަކުޑަ އިޝްތިހާރުގެ ވަގުތުކޮޅަކަށްފަހު. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރެކޭ ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކާ އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮތާ ފަރީދީ މަގުގަ. ހުވާއި ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ. ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. ބޭންކް އޮފް މޯލްޑިވްސް ކާޑް ސެންޓަރ މޫސަގެތޯ މި ގުޅާލީ. އަޝްވާ ދޫކޮށްފައިވާ ލުއި ލޯނާ ގުޅިގެން، ލުއި ލޯނަށް އެންމެ ފަހުން ހަދާފައި ރީޕޭމަންޓް ހަދާފަ މި ކާޑަށް. އިނގޭތޯ އެހެންވީމަ އެ ކާޑުގެ މައުލޫމާތެއް ބޭނުންވޭ ރީޕޭމަންޓް. ސަމާލުވޭ، ބޭންކުން ގުޅިކަމަށް ހީވިޔަސް ކާޑްގެ މައުލޫމާތު ހިއްސާ ނުކުރާތި. ކަސްޓަމަރުންގެ ކާޑްގެ މައުލޫމާތު ހޯދަން ބޭންކް އޮފް މޯލްޑިވްސްއަކުން ނުގުޅާނެ. ރައްކާތެރި ފެން އެންމެނަށް އަބަދުވެސް. މީޑިއާނެޓް މަލްޓި ސްކްރީން. މި އެޕްލިކޭޝަނުން ފޯނު، ޓެބްލެޓް އަދި ލެޕްޓޮޕް ބޭނުންކޮށްގެން ލައިވް ޓީވީ ޗެނަލްސް، ފިލްމް އަދި ސީރީސް ބަލާލި. ޗެނަލްސްތައް ޕޯޒްކޮށް ރިވައިންޑް ވެސް ކުރެވޭނެ. ހަތަރު ދުވަހުގެ ޕްރޮގްރާމްސް ކެޗަޕް ކުރެވޭނެ. އެތައް ބައިވަރު އެކްސްކްލޫސިވް ފިލްމްސް އަދި ސީރީސްތަކާއެކު މީޑިއާނެޓް ކަސްޓަމަރުންނަށް ލައިވް ޓީވީ ޗެނަލްސް ހިލޭ ބަލާލެވޭނެ. މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑްކޮށް، ރެޖިސްޓަރ ކުރުމަށްފަހު ހަމަ ކޮންމެ މީހަކަށްވެސް ބަލާލެވޭ. އެޕަލް އެޕް ސްޓޯ އަދި ގޫގުލް ޕްލޭ ސްޓޯއިން މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑް ކޮށްލަން. ތަފްސީލް ބައްލަވާ އެންމެ ފަރާތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ފެމިލީ ކޯޓުގެ ގާޒީ ޢަބްދުﷲ މުޙައްމަދުގެ ސުލޫކީ މައްސަލަ ބެލުމަށްފަހު، އެ މައްސަލަ ސާބިތު ނުވާކަމަށް ޖުޑިޝަލް ސަރވިސް ކޮމިޝަން، ޖޭއެސްސީން ނިންމައިފި. މި ހިސާބުން މި ހަބަރުގެ ތަފްސީލް ބަލާލާނަން. އެކަން ހާމަކޮށް ޖޭއެސްސީން ނެރުނު ބަޔާނެއްގަ ބުނީ، ޢަބްދުﷲ ޤާޒީއާ ބެހޭގޮތުން ހުށައެޅި މައްސަލަ ތަޙްޤީޤުކޮށް، އެ މައްސަލަ ސާބިތު ނުވާކަމަށް މި މަހުގެ 7 ވީ ބުދަ ދުވަހު އެ ކޮމިޝަންގެ 53 ވަނަ ބައްދަލުވުމުގަ ނިންމަވާފަވާކަމަށް. އެހެންނަމަވެސް އެކަމާ ގުޅޭ އިތުރު ތަފްސީލެއް ޖޭއެސްސީން ހާމަކޮށްފައެއް ނުވޭ. ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ޤާނޫނުގެ 22 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ދަށުން ޤާޒީ ޢަބްދުﷲ މުޙައްމަދުގެ ސުލޫކީ މައްސަލައެއް ބެލުމަށް އެ ކޮމިޝަނުން ނިންމާ، އެކަން ހާމަކޮށްފަވަނީ މިދިޔަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 16 ވަނަ ދުވަހު. އެހެންނަމަވެސް އޭރުވެސް އެކަމާ ގުޅޭ އެއްވެސް ތަފްސީލެއް ދީފައެއް ނުވޭ. ފަނޑިޔާރުންނާ ގާޒީން ތިއްބަވާ ވައިބާ ގުރޫޕެއްގަ ޢަބްދުﷲ ޤާޒީ ހިއްސާކުރެއްވި ޅެމެއްގެ މައްސަލައެއް ފެންމަތިވެފަވާކަމަށްވޭ. އެގޮތުން އެ ޅެމަކީ ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދުގެ ވެރިކަން ބަދަލުވި ދުވަހާ ޖެހިގެން އައި ފެބްރުއަރީ 8، 2012ގަ ހިނގައިދިޔަ ހަމަނުޖެހުންތަކާ ގުޅުންހުރި ޅެމެއްކަމަށްވޭ. ބައެއް ނޫސްތަކުން އޭރު ރިޕޯޓްކޮށްފަވާ ގޮތުގަ ހެޕީ ބޮޑު ހޮލިޑޭގެ ނަމުގަ އެ ޅެން ވައިބާ ގްރޫޕަށް ހިއްސާކުރެއްވީވެސް އެ ހާދިސާއަށް އަހަރު ފުރުނު ދުވަހާ ދިމާކޮށް. އެކަމަކު ޖޭއެސްސީން ބަލަމުން ދިޔައީ އެ ޅެމުގެ މައްސަލަކަމެއް ސީދާ ޔަގީނެއް ނޫން. ރައީސް ނަޝީދުގެ ވެރިކަން ބަދަލުވުމަށް މަޖުބޫރުވި މުޒާހަރާތައް ފެށުނީ ޢަބްދުﷲ ޤާޒީ ބަންދުކުރުމާ ގުޅިގެން. އެމަނިކުފާނު އިސްތިއުފާއަށްފަހު ޢަބްދުﷲ ޤާޒީ މިނިވަންކުރި. ޢަބްދުﷲ ޤާޒީ ބަންދުކުރީ ޤާނޫނާ ހިލާފަށް ކަމަށް ބުނެ، ރައީސް ނަޝީދާ ދެކޮޅަށް ޓެރަރިޒަމްގެ ދައުވާކޮށް، 13 އަހަރަށް ޖަލަށް ހުކުމް ކުރީ ނިމިދިޔަ ރިޔާސީ ދައުރުގަ. އެކަމަކު އޭގެ ފަހުން 2018 ވަނަ އަހަރު ސްޕްރީމް ކޯޓުން ވަނީ އެ ހުކުމް ބާތިލްކޮށްފަ. ދެން މި މައްސަލައަށް ފަހުގަ މިހާރު އަޅުމެންނަށް ދެން މި މައްސަލަ ބަލާލާއިރުގަ މި ސުލޫކީ މައްސަލަ ސާބިތު ނުވާކަމަށް މިއޮތީ. ދެން ސާބިތު، މީކީ އާކަމެއް ނޫން ކަންނޭނގެ ޖޭއެސްސީ މިސާލަކަށް ފަނޑިޔާރެއްގެ މެޖިސްޓްރޭޓެއްގެ ނޫނީ ގާޒީއެއްގެ މައްސަލައެއް ސާބިތު ނުވުމަކީ. މި ދޭތެރޭ ވެސް ހަމަ ޖޭއެސްސީ ނިންމާފަ ހުރި ބައެއް މައްސަލަތަކަށް ބޮޑެތި މައްސަލަތަކެއްގެ އެބަހުރި ހަމަ މި ސުލޫކީ މައްސަލަ ސާބިތު ނުވާކަމަށް ނިންމާފަ. އެހެންނަމަވެސް މި މައްސަލަ މި މުހިއްމުވާ އެއް ސަބަބަކީ އަޅުގަނޑަށް ހީވަނީ މި ޢަބްދުﷲ ޤާޒީއަކީ މިހެންނޫންތޯ މި 2012 ވަނަ އަހަރުގެ ފެބްރުއަރީ 8 ވަނަ ދުވަހުގަ ރައީސް ނަޝީދުގެ ވެރިކަން ވެއްޓުނުއިރުގަ ހަމަ ވެރިކަން ވެއްޓުމުގެ އެންމެ ފުލުގަ އެމަނިކުފާނު ހައްޔަރު ކުރެވުމާ ގުޅިގެން ހިނގި ހަމަނުޖެހުންތަކެއްގެ ގޮތުގަ ގިނަ ބަޔަކު ފާހަގަކުރަނީ، މުޒާހަރާތައް ފެށުމުގެ އަސްލެއްގެ ގޮތުގަ މިއޮތީ މި އެމަނިކުފާނު އަނެއް މި ހައްޔަރު ކުރުން. ދެން އެއަށްފަހުގަ މި ޢަބްދުﷲ ޤާޒީ މިނިވަންކޮށްފަ އެބަވޭ. އެހެންނޫންތޯ 2018ގެ ހަމަ އެ އަހަރުގެ ތެރޭގަ ނިމިދިޔަ އަނެއް ރިޔާސީ އިންތިހާބުގެ ތެރޭގަ ރައީސް ނަޝީދު ހައްޔަރު ވެސް ކުރީ އެކަމާ ގުޅިގެން. އެހެންވީމަ މި މައްސަލަ މި އެންމެ ބޮޑަށް މި މުހިއްމުވާ އެއް ސަބަބެއްގެ ގޮތުގަ މިއޮތީ. އެހެންނަމަވެސް ސީދާ ބެލީ ކޮން ސުލޫކީ މައްސަލައެއްކަން އަނެއް ސާފުކޮށްދީފަ ޖޭއެސްސީން ނުވާތީ މި މައްސަލައިގަ މި ޤާޒީ ޢަބްދުﷲގެ މައްޗަށް މި ޝައްކުކުރެވިގެން ނޫނީ އެ ހުށައެޅިފަވާ މައްސަލައަކީ ކޮބާކަމެއް އަޅުމެންނަކަށް ނޭނގެ. ދެން އަޅުމެންނަށް ހަމަ މިއާއެކަށް ސިޔާސީ މަޝްރަހުގަ ހިނގާ މުހިއްމު ކަންތައްތަކުގެ ވާހަކަ މި ދެން، އެއަށްފަހުގަ ދެން އަޅުމެންނަށް ހަމަ މި ފާހަގަކުރެވެނީ މި ފަހަކުން އައިސް އެންމެ ބޮޑަށް ފާހަގަކުރެވޭނެ އެއްކަމެއް ކަންނޭނގެ މި ރައީސް ނަޝީދަށް މިހާރުގެ މި ވެރިކަން ކަމު ނުގޮސްގެން އެހެންނޫންތޯ މި އުޅެނީ. ހަމަ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު އެއްގޮތަކަށް ވެސް ކަމަކު ނުދޭ ވެރިކަން ހިންގަވާ ގޮތެއް. އެމްޑީޕީގެ މި ރައީސްގެ ގޮތުގަ ހުންނެވި ރައީސް ނަޝީދެކޭ ހަމަ މިކަމާ ގުޅިގެން ބޮޑެތި ވާހަކަތަކެއް އެބަ ދައްކަވާ، ރައީސް ސޯލިހާއެކަށް މި އިތުރަށް ޕާޓީން ކުރިއަށް ނުދާން ނިންމާފަވާ ކަމަށް މި ފާހަގަކުރަނީ. އެފަހުގަ ޕީޕީއެމްއާ އެކުގަ މަސައްކަތް ކުރަން ބޭނުންވާ ކަމަށް. މިއާ ގުޅޭ ހަބަރެއް ދެއްތޯ އަޅުމެންނަށް ދެން މި ފާހަގަކުރެވެނީ. މި ހަބަރަށް ބަލާލާއިރު، ބޭނުންވަނީ ކާބަފައިން އުޅުނު ރީތި އިސްލާމް ދީނުގަ ތިބެން ކަމަށާ، ރާއްޖެ އަފްޣާނިސްތާނަށް ނުވެ ސަލާމަތްވެވޭނެ ގޮތަކީ އެއީ ކަމަށް އެމްޑީޕީގެ ޗެއާޕާސަން ހަސަން ލަތީފް ވިދާޅުވެއްޖެ. މި ހިސާބުން މި ހަބަރުގެ ތަފްސީލް ބަލާލާނަން. ހަސަން ލަތީފް މިގޮތަށް ވިދާޅުވެފަވަނީ އެމްޑީޕީއަށް އާ އިއްތިހާދެއް ބޭނުންވާ ކަމަށާ، އެ އިއްތިހާދު ވާންޖެހޭނީ އިންޑިއާ އައުޓް ނުގޮވާ، މިއުޒިކް ހަރާމް ނުކުރާ، ނަފްރަތުގެ ބިލަށް ތާއީދުކުރާ، އަދި ކީރިތި ރަސޫލާއަށް ތާއީދުކުރާ އިއްތިހާދަކަށް ކަމަށް ވިދާޅުވެ، ޕީޕީއެމްގައިވެސް މިފަދަ ގިނަ ބަޔަކު ތިބޭކަމަށް ޤަބޫލުކުރައްވާކަމަށް އެމްޑީޕީގެ ރައީސް އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މުޙައްމަދު ނަޝީދު ވިދާޅުވެފަވާތީ އެކަމަށް ކުރިމަތިވަމުންދާ ފާޑުކިޔުންތަކާ ގުޅިގެން ކުރެއްވި ޓުވީޓެއްގަ. ޙަސަން ލަތީފް ވިދާޅުވީ، އެމްޑީޕީގަ އުއްމީދުތަކާ އުސޫލުތަކެއް ވާކަމަށާ، ބޭނުންވަނީ ކާބަފައިން އުޅުނު ރީތި އިސްލާމް ދީނުގަ ތިބެން ކަމަށް. އެއީ ރާއްޖެ އަފްޣާނިސްތާނަކަށް ނުވެ ސަލާމަތްވާން އޮތް ގޮތް ކަމަށް ޙަސަން ވިދާޅުވި. ޙަސަން ލަތީފް އިތުރަށް ވިދާޅުވީ، އެމްޑީޕީއާ ޕީޕީއެމްގައިވެސް ކޮރަޕްޝަނާ ވައްކަމާ ހަރުކަށި ފިކުރު އޯކޭ ނޫން މީހުން އެބަތިބި ކަމަށް. މެދުމިނުގެ ދީނީ ސިޔާސަތަށް އިދިކޮޅު ލީޑަރު ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލްޤައްޔޫމް ތާއީދު ކުރައްވާނަމަ، އެބޭފުޅާގެ އެހީއަށް އެދޭނެ ކަމަށް އެމްޑީޕީގެ ޤައުމީ މަޖިލިސް ވަޓްސްއެޕް ގުރޫޕަށް ރައީސް ނަޝީދު ފޮނުވި މެސެޖެއްގައި ވަނީ ވިދާޅުވެފަ. އަދި އެމްޑީޕީ ތެރޭގަވެސް ހަރުކަށި ފިކުރު އޮތްކަން ފާހަގަކުރައްވާ ނަޝީދު ވަނީ، ހަރުކަށި ފިކުރުގެ މީހުން އަންނަނީ ރާއްޖޭގަ ހަނގުރާމައެއް ކުރުމަށް ތައްޔާރުވަމުން ކަމަށް ވިދާޅުވެފަ. އަދި އެމެރިކާގެ ސިފައިން އަފްޣާނިސްތާނުން ފައިބާ އެތަނަށް ތާލިބާނުން ދިޔުމުން އެކޮޅާ މިކޮޅު މާ ގުޅޭނެ ކަމަށާ، ރާއްޖޭގަ އެ ފިކުރުގެ 1000 މީހުން އެބަ އުޅޭ ކަމަށް ވިދާޅުވި. މީގެއިތުރުން ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް ޞާލިޙާ ދެ ބޭފުޅުން ދޭތެރޭ ފިކުރީ ޚިޔާލު ތަފާތުވުންތައް ހުރި ކަމަށް ވިދާޅުވެ، ރައީސް ޞާލިޙާއެކު އިތުރަށް މަސައްކަތް ކުރެވެން ނެތް ކަމަށް ވެސް ރައީސް ނަޝީދު ވަނީ ވިދާޅުވެފަ. އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙަށް ގުޅުއްވާ މަޝްވަރާ ކުރައްވައިފި. އެ މަޝްވަރާއަށްފަހު މޯދީ ކުރެއްވި ޓުވީޓެއްގަ ވިދާޅުވީ، ރައީސް ޞާލިޙާއެކު ރޮނގު ރޮނގުން ވާހަކަދައްކާ މިއަދު މަޝްވަރާ ކުރެވިފައިވާ ކަމަށް. އެގޮތުން ކޮވިޑް 19ގެ މި ދަނޑިވަޅުގަ މި ބަލިމަޑުކަމުން ސަލާމަތްވުމަށް ރާއްޖެ ކުރަމުންދާ މަސައްކަތްތަކަށް އެހީތެރިކަން ދެއްވާނެ ކަމުގެ ޔަގީންކަން ރައީސް ޞާލިޙަށް އަރުވާފައިވާނެ ކަމަށް މޯދީ ވިދާޅުވި. އަދި ދެ ގައުމު ގުޅިގެން ކުރިޔަށްގެންދާ ތަރައްގީގެ ޕްރޮޖެކްޓްތައް ކުރިޔަށްދާ ގޮތުގެ ތަފްސީލްތައް ވެސް ރައީސް ޞާލިޙުގެ ކިބައިން މޯދީ ސާފުކޮށްފައިވޭ. މީގެއިތުރުން އަލިފްދާލުގެ އާއްމު މަޖިލީހުގެ 76 ވަނަ ސެޝަންގެ ރައީސްކަމަށް ރާއްޖޭގެ ފޮރިން މިނިސްޓަރ ޢަބްދުﷲ ޝާހިދު ހޮވިވަޑައިގެންފައިވާތީ އެކަމަށް ވެސް މޯދީ ވަނީ މަރުޙަބާ ދަންނަވާފަ. އެސްޓްރާޒެނެކާ ވެކްސިން ލިބޭނެ ސީދާ ދުވަހެއް އަދިވެސް ނޭނގޭ ކަމަށާ ބެލެވެނީ މި ހަފްތާ ތެރޭގަ ލިބޭނެ ކަމަށް އެޗްއީއޯސީގެ ތަރުޖަމާނު ޑޮކްޓަރ ނަޒްލާ ރަފީޤް ވިދާޅުވެއްޖެ. މިހާ ހިސާބުން މި ހަބަރުގެ ތަފްސީލް ބަލާލަން. މީގެ ކުރިން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމެއްގަ ހެލްތް މިނިސްޓަރ އަޙްމަދު ނަސީމް ވިދާޅުވީ، ޖުލައި މަހުގެ 12 ވަނަ ދުވަހާ 20 ވަނަ ދުވަހާ ދެމެދުގަ އެކަށީގެންވާ މިންވަރަކަށް ވެކްސިން ލިބޭނެ ކަމަށް. އެޗްއީއޯސީން ބުދަ ދުވަހު ކުރިއަށް ގެންދިޔަ ނޫސްވެރިންގެ ބައްދަލުވުމެއްގަ ޑޮކްޓަރ ނަޒްލާ ރަފީޤް ވިދާޅުވީ، އެސްޓްރާޒެނެކާ ވެކްސިން ލިބޭނެ ކަމަށް ކުރިން ދީފާވާނީ އެސްޓިމޭޓް ތާރީހެއް ކަމަށް. އަދި މިހާތަނަށްވެސް ވެކްސިން ލިބޭނެ ސީދާ ދުވަހެއް ޔަގީންވެފާ ނުވާ ކަމަށާ، ނަމަވެސް މި މަސް ނިމުމުގެ ކުރިން ވެކްސިން ލިބޭނެ ކަމަށް ނަޒްލާ ވިދާޅުވި. އަދި މިހާރު ކުރިއަށްދަނީ ވެކްސިން ޝިޕް ކުރުމުގެ މަސައްކަތް ކަމަށާ، ފްލައިޓް ހަމަޖެހުމާއެކު ޔަގީން ތާރީހެއް ލިބިގެންދާނެ ކަމަށް އޭނާ ފާހަގަކުރެއްވި. މީގެ އިތުރުން ރަޝިޔާއިން ގެންނަ ސްޕަޓްނިކް ވެކްސިންގެ އެއްބަސްވުމުގަ މިހާތަނަށްވެސް ސޮއިކުރެވިފާ ނުވާކަން އޭނާ ފާހަގަކުރެއްވި. ނަޒްލާ ވިދާޅުވީ، އެ ވެކްސިނާ ގުޅޭ އެއްބަސްވުމާ ގުޅޭ ކަންކަން ފޮރިން މިނިސްޓްރީ މެދުވެރިކޮށް ކުރަމުން އަންނަ ކަމަށް. ރަޝިޔާ ވެކްސިންގެ އެގްރިމެންޓްގަ އަދި ސޮއެއް ނުއެއް ކުރަން. އަޅުގަނޑުމެން އެކަމުގަ މަސައްކަތްތަކެއް ކޮންމެސް ވަރަކަށް މި ފޮރިން މިނިސްޓްރީން ކުރައްވަމުން ގެންދަވަނީ ބޭފުޅުންނާ އެއްކޮށް. ދެން އެސްޓްރާޒެނެކާ ވެކްސިން މި އެސްޓިމޭޓެޑް ޑޭޓެއް ކަންނޭނގެ ކުރިން ދީފަ އެއޮތީ. މި މަސް ތެރޭގަ އިރާދަކުރެއްވިޔާ އަޅުމެންނަށް ވެކްސިން ލިބޭނެ. ކުރިން ވެސް އަޅުމެން ބުނެފަވާނެ މި ސީދާ މި ޑޭޓެއް އެއީ އޭގެ ފްލައިޓް ކަންފާމް ވީމަ އަޅުމެން ޑޭޓް ހާމަ ކުރާނަމޭ. އެހެން ނަމަވެސް އަޅުމެންގެ ސައިޑުން ވެސް އަދި އެސްޓްރާޒެނެކާ ސައިޑުން ވެސް ހަމަ ވެކްސިން ޝިޕް ކުރުމުގެ އެންމެ ފަހުގެ ތައްޔާރީތައް މިހާރު ހަމަ ވަމުން މި ގެންދަނީ. އެސްޓްރާޒެނެކާ ސިންގަޕޫރު މެދުވެރިކޮށް ގެންނަން އުޅޭ 7 ލައްކަ ޑޯޒްގެ އެއްބަސްވުމުގަ ސޮއިކުރީ މިދިޔަ ޑިސެމްބަރު މަހު. ސިންގަޕޫރުން ގެންނާނެ ކަމަށް ބުނާ 7 ލައްކަ ޑޯޒް ވެކްސިންގެ އެއްބަސްވުމާ ގުޅޭ މާގިނަ ތަފްސީލްތަކެއް އަދި ހާމަކޮށްފައެއް ނުވޭ. އެގޮތުން އެ ވެކްސިން ޑޯޒްތައް ގަންނަނީ ކޮން އަގަކަށްކަމާ، ރާއްޖެއަށް ފޮނުވާ ނިންމަން އެއްބަސްވީ ކިހާ ދުވަހެއްގެ ތެރޭގަ ކަމެއްވެސް ނުބުނޭ. ރާއްޖޭގަ މިހާރު ޖަހަމުން އަންނަނީ އިންޑިއާގެ ކޮވިޝީލްޑް ވެކްސިނާ، ޗައިނާގެ ސިނޮފާމް އަދި އެމެރިކާގެ ފައިޒާ ވެކްސިން. އަދި ރަޝިޔާގެ ސްޕަޓްނިކް ވީއާ، ސިންގަޕޫރުގެ އެސްޓްރާޒެނެކާޔާ، އެމެރިކާގެ ޖޯންސަން ވެކްސިންއަށް ވެސް ރާއްޖެއިން ހުއްދަ ދީފާވީ ނަމަވެސް، މިހާތަނަށް އެ ވެކްސިންތައް ލިބިފައެއް ނުވޭ. ކޮވިޝީލްޑް ވެކްސިންގެ ދެވަނަ ޑޯޒް ޖެހުމަށް އޮންލައިންކޮށް އެޕޮއިންޓްމަންޓް ހެދޭނެ ކަމަށް ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީ، އެޗްޕީއޭ، ބުނެފި. އެޗްޕީއޭ ބުނީ ފެބްރުއަރީ، މާޗް އަދި އޭޕްރީލް މަހުގަ މާލެ ސަރަހައްދުގަ ކޮވިޝީލްޑް ވެކްސިންގެ ފުރަތަމަ ޑޯޒް ޖަހާފައިވާ މީހުންނަށް ދެވަނަ ޑޯޒްގެ ވެކްސިން ޖަހަން އޮންލައިންކޮށް އެޕޮއިންޓްމަންޓް ނެގޭނެ ކަމަށް. އެޕޮއިންޓްމަންޓް ނެގުމަށް އެޗްޕީއޭގެ ވެބްސައިޓަށް ދިޔުމަށް އަންގާފައިވާއިރު، އެޕޮއިންޓްމަންޓުގެ ގަޑީގެ 15 މިނިޓު ކުރިން ވެކްސިން ސެންޓަރަށް ދިޔުމަށް ސަމާލުވުމަށް އެޗްޕީއޭ ވަނީ އިލްތިމާސްކޮށްފަ. އަދި ގަޑިއަށް ހާޒިރު ނުވެވިއްޖެނަމަ އެޕޮއިންޓްމަންޓް ކެންސަލް ވާނެ ކަމަށާ އަލުން އެހެން ދުވަހަކަށް އެޕޮއިންޓްމަންޓް ނަގަން ޖެހޭނެ ކަމަށް އެޗްޕީއޭ ވަނީ ބުނެފަ. ފާއިތުވި 24 ގަޑިއިރު ތެރޭގަ 622 މީހަކު ވެކްސިންގެ ފުރަތަމަ ޑޯޒް ފުރިހަމަ ކޮށްފައިވާއިރު، 6755 މީހަކު ދެވަނަ ޑޯޒް ފުރިހަމަ ކޮށްފައިވޭ. އަދި މިހާތަނަށް ރާއްޖޭގެ 319,378 މީހެއް ފުރަތަމަ ޑޯޒް ފުރިހަމަ ކޮށްފައިވާއިރު، 242,370 މީހެއް ދެވަނަ ޑޯޒް ޖަހާފައިވޭ. މުޅި ގައުމުގަ އޮތީ އިންޓެލިޖެންސް ކަމަށާ ނަތީޖާއަކަށް ވަނީ އެއްބަޔަކު އަނެއްބަޔަކު ކުރަންޖެހޭ ކަމަކީ ކޮބައިކަން ސާފުކޮށް ނޭނގުން ކަމަށް ގާނޫނީ ވަކީލް މުހައްމަދު ނިޝާން އިބްރާހިމް ވިދާޅުވެއްޖެ. މިހާ ހިސާބުން މި ހަބަރާ ގުޅޭ ރިޕޯޓެއް ހިއްސާކޮށްލާނަން. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މުހައްމަދު ނަޝީދަށް ދިން ޓެރަރިސްޓް ހަމަލާއާ ގުޅިގެން ރައްޔިތުންގެ މަޖިލީހުގެ ސަލާމަތީ ޚިދުމަތްތަކުގެ ކޮމިޓީން ކުރިއަށް ގެންދިޔަ އިންކުއަރީ ރިޕޯޓްގަ ރަނގަޅުކުރަންޖެހޭ ކަމަށް ފާހަގަކޮށްފައިވާ ކަންކަމުގެ ތެރެއިން އެންމެ ބޮޑަށް ފާހަގަވާ އެއްކަމަކީ އެ ހާދިސާ ހިނގުމުގަ އޮތީ އިންޓެލިޖެންސް ފެއިލިއަރެއްކަން. ނިޝާން ވިދާޅުވީ، އެހެން އެކަން ވަނީ ރާއްޖޭގަ އިންޓެލިޖެންސާ ބެހޭ ޤާނޫނެއް ނޯންނާތީ ކަމަށާ، އެއީ އޮތުން ލާޒިމް ކުރާ ޤާނޫނެއް ކަމަށް. ރާއްޖޭގަ އިންޓެލިޖެންސް ކަންކަން ހިނގާ ގޮތަށް އަލިއަޅުއްވާލައްވަމުން ނިޝާން ވިދާޅުވީ، މުޅި ގައުމުގަ އޮތީ އިންޓެލިޖެންސް ކަމަށް. އެގޮތަށް މި މައްސަލަތައް މި ދިމާވަނީ، ރާއްޖޭގަ ނޯންނާނެ އަދިވެސް، މި އަޅުގަނޑު އަބަދުވެސް ދައްކާ ވާހަކަ، ދިވެހި ރާއްޖޭގަ އަދިވެސް ނޯންނާނެ އިންޓެލިޖެންސާ ބެހޭ ގާނޫނު. އިނގޭތޯ؟ އަދިވެސް ނޯންނާނެ އިންޓެލިޖެންސާ ބެހޭ ގާނޫނު. މި އޮންނަ ލާޒިމް ކުރާ ގާނޫނެއް އިންޓެލިޖެންސާ ބެހޭ ގާނޫނު. މިހާރުވެސް ބައްލަވާ އިންޓެލިޖެންސް ކަންތައްތައް ރާއްޖޭގަ ބަލަހައްޓާ ގޮތް. ސިފައިންގޭގަ އޮންނާނެ އިންޓެލިޖެންސެއް. ޕޮލިސް ސާވިސްގަ އޮންނާނެ އިންޓެލިޖެންސެއް. ކަސްޓަމްގަ އޮންނާނެ އިންޓެލިޖެންސެއް. ފުލުހުންގެ ތެރޭގަ އަދި އިތުރު އިންޓެލިޖެންސެއް ޑީޑީގަ އޮވޭ. މި ޖަލުތެރޭގަ އޮވޭ އިންޓެލިޖެންސެއް، މި އިމިގްރޭޝަން ތެރޭގަ އޮވޭ، ހުސް އިންޓެލިޖެންސް މުޅި ގައުމުގަ. މި ކުރު ގޮތަކަށް ބުނާނަމަ، މުޅި ގައުމުގަ ހުސް އިންޓެލިޖެންސް. އެއްބަޔަކަށް ނޭނގެ އަނެއްބަޔަކު ކުރަންޖެހޭ ކަމަކީ ކޮބާ ކަމެއް. ނިޝާން ވިދާޅުވީ، މި ހުރިހާ ތަނެއްގަ ވަކިވަކިން އިންޓެލިޖެންސް ޔުނިޓެއް އޮތުމުގެ ނަތީޖާއަކީ، އެއްބަޔަކު އަނެއްބަޔަކު ކުރަންޖެހޭ ކަމަކީ ކޮބާކަން ސާފުކޮށް ނޭނގުން ކަމަށް. އެހެންކަމުން އިންޓެލިޖެންސްގެ ގާނޫނެއް ގެންނަން ޖެހޭކަން ފާހަގަކުރަމުން ނިޝާން ވިދާޅުވީ، އިންޓެލިޖެންސް މައުލޫމާތަކީ ވެސް ކަމާބެހޭ އިދާރާތަކަށް ގަބޫލުކުރެވޭ ސައްހަ މައުލޫމާތެއް ގޮތަށާ، އިންޓެލިޖެންސްގެ ކަސްޓަޑީ ދާން ޖެހޭ ގޮތާ، އިންޓެލިޖެންސް މަތިން ތިރިއަށް ފުރޭނެން ޖެހޭ ގޮތާ، ޒިންމާ ނަގަން ޖެހޭ ފަރާތް ކަނޑައެޅުމަށްފަހު، ރާއްޖޭގަ ގައުމީ އިންޓެލިޖެންސެއް އުފައްދަވާ ބޭކާރު އެހެން އިދާރާތަކުން އިންޓެލިޖެންސް އުވާލަންވީ ކަމަށް ނިޝާން ވިދާޅުވި. އިންޓެލިޖެންސާ ބެހޭ ގާނޫނެއް ގެނެއްސަ، އިންޓެލިޖެންސްގެ މައުލޫމާތަކީ ވެސް އެއީ ކަމާ ގުޅުންހުރި އިދާރާތަކަށް ގަބޫލުކުރެވޭ ސައްހަ މައުލޫމާތެއް ގޮތަށާ، އިންޓެލިޖެންސްގެ ކަސްޓަޑީ ދާންޖެހޭ ގޮތާ، އިންޓެލިޖެންސް މަތިން ތިރިއަށް ފުރޭނެން ޖެހޭ ގޮތާ، ޒިންމާ ނަގަން ޖެހޭ ފަރާތާ، މިކަންކަން ކަނޑައަޅާފަ މި ގައުމުގަ އުފައްދަންވީ ނެޝަނަލް އިންޓެލިޖެންސެއް. ނިޝާން އިތުރަށް ވިދާޅުވީ، ދުނިޔޭގެ އެހެން ތަންތަނުގަ ވެސް އެކަން އޮންނަނީ އެހެން ކަމަށާ، މެއިން އިންޓެލިޖެންސް ވެރިޔާއެއް ލުމަށްފަހު އެ ވެރިޔާގެ ދަށުން އިންޓެލިޖެންސް މައުލޫމާތުތައް އެއްކޮށް، އެކި ދިމަދިމާއިން ސަޕްލައި ކުރެވޭނެ ގޮތަކަށް ފަހިވެފަ އޮންނަން ޖެހޭ ކަމަށް. އިންކުއަރީ ރިޕޯޓްގަ ވަނީ ފުލުހުންނާ ސިފައިންގެ ދެމެދުގަ ވެސް އިންޓެލިޖެންސް މައުލޫމާތުތައް ހިއްސާކުރުމުގަ ހުރި ދަތިތަކެއް ފާހަގަކޮށް، އެއީ ހައްލުކުރެވެން ޖެހޭ ކަންކަންގެ ގޮތުގަ ފާހަގަކޮށްފަ. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑު ބަލާލަން ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލާ ހަބަރުތަކެއް. އެހެންތަ ފާތުން؟ އާދެ. ފެނަކޭތި އިސްރާފް ކުރަން. މިގޭގަ އުޅޭ އެންމެން ދެމަސް ދުވަސް ވަންދެން ތިހެން ފެން އިސްރާފް ކޮށްފިއްޔާ، މި ޕޫލް ފުރާލެވޭހާ ފެން އިސްރާފް ވާނެ. މި އަވަށުގެ އެންމެން ކޮންމެ ދުވަހަކު ތިގޮތަށް ދަތް އުނގުޅަންޏާ ތި އިސްރާފް ކުރެވެނީ މި ކުޅީގަ ވާހާ ފެން. ޓަން ޓަން ޓާ. ފެނާ މެދު ވިސްނަމާ، އިސްރާފް ނުކުރަމާ. ތަފްސީލް ބައްލަވާ އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުހަބާ ދަންނަވަން. ކުރިއަށް އޮތް އީދު ބަންދު ދުވަސްތަކުގަ ބޭންކް އޮފް މޯލްޑިވްސް ހުޅުވާފަ ހުންނާނެ ދުވަސްތައް އާއްމުކޮށްފި. ބީއެމްއެލް އިން ބުނީ، މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީން ނެރުނު އިޢުލާނާ އެއްގޮތްވާ ގޮތުގެ މަތީން، ކުރިއަށް އޮތް ސަރުކާރު ބަންދު ދުވަސްތަކުގަ ބެންކް އޮފް މޯލްޑިވްސް ހުޅުވުމަށް ހަމަޖެހިފައިވަނީ 21 ޖުލައި އަދި 27 ޖުލައި މި ދެ ދުވަހު ކަމަށް. މި ދެ ދުވަހު ބީއެމްއެލްގެ ބްރާންޗްތަކާ ސަރވިސް ސެންޓަރުތައް ހުޅުވާފަ ހުންނާނީ ހެނދުނު 8 ގަޑި ބައިން ފެށިގެން މެންދުރުފަހު 2ކާ ހަމަޔަށް ކަމަށްވެސް ބީއެމްއެލް އިން ވަނީ ބުނެފަ. އެގޮތުން މި ދުވަސްތަކުގަ ރާއްޖެއިން ބޭރަށް ފައިސާ ފޮނުވުމާ އެހެން ބޭންކްތަކުން ޗެކް ޕްރޮސެސް ކުރުން ކުރިއަށްދާނެ ކަމަށާ، އެ ދުވަސްތަކުގެ ހެނދުނު 11ގެ ކުރިން ލިބޭ ރިކުއެސްޓް އަދި ޗެކްތައް އެ ދުވަހު ޕްރޮސެސް ކުރެވޭނެ ކަމަށް ބީއެމްއެލް އިން ވަނީ ބުނެފަ. އަދި ބީއެމްއެލް ޗެކް ޕްރޮސެސް ކުރުމާ، ލޯކަލް ބޭންކް ޓްރާންސްފާ ހިދުމަތާ، މުވައްޒަފުންގެ މުސާރަ ޖަމާކޮށްދިނުމުގެ ހިދުމަތް ހެނދުނު 12ގެ ކުރިން ލިބޭ ރިކުއެސްޓް އަދި ޗެކްތައް އެ ދުވަހު ޕްރޮސެސް ކުރެވޭނެ. މި ވަގުތުތަކުގެ ފަހުން ލިބޭ ރިކުއެސްޓް ޕްރޮސެސް ކުރުމަށް ހަމަޖެހިފައިވަނީ ދެން ބޭންކް ހުޅުވޭ ދުވަހުގަ ކަމަށްވެސް ބޭންކުން ބުނޭ. ބީއެމްއެލް އިން ބުނީ ބޭންކުގެ ހިދުމަތް ހޯދުމަށް ކަސްޓަމަރުންނަށް ކިއުބީ އެޕް މެދުވެރިކޮށް ޓޯކަންއަށް އެދެވޭނެ ކަމަށާ، ކިއުބީ އެޕް މެދުވެރިކޮށް ކިއުގަ ތިބި ކަސްޓަމަރުންގެ އަދަދު ބްރާންޗަށް އައުމުގެ ކުރިން އޮންލައިންކޮށް ބަލާލެވޭނެ ކަމަށް. އަދި ބޭންކް ހުޅުވާފަ ހުންނަ ދުވަސްތަކުގަ ހެނދުނު 8ކުން މެންދުރު 12އަށް އެޕް މެދުވެރިކޮށް ޓޯކަން ލިބޭނެ ކަމަށް. އަދި ބޭރު ދުނިޔެއިން ފާހަގަކޮށްލެވޭ ހަބަރުތަކަށް ބަލާލާއިރު، ޔުނައިޓެޑް އެރެބް އެމިރޭޓްސް، ޔޫއޭއީ އިން އިޒްރޭލުގަ އެ ގައުމުގެ އެމްބަސީއެއް ހުޅުވައިފި. މި ހިސާބުން މި ހަބަރާ ގުޅޭ ރިޕޯޓެއް ހިއްސާކޮށްލާނަން. އަލް ޖަޒީރާއިން ރިޕޯޓް ކުރާ ގޮތުގަ މިދިޔަ މަހު އިޒްރޭލްގެ އެމްބަސީއެއް ޔޫއޭއީގަ ހުޅުވާފައިވާއިރު، މިއަދުގެ ވަގުތެއްގަ ޔޫއޭއީން ވަނީ އިޒްރޭލްގަ އެ ގައުމުގެ އެމްބަސީއެއް ހުޅުވާފަ. ޔޫއޭއީން އިޒްރޭލްގަ އެމްބަސީއެއް ހުޅުވަން ނިންމާފަ މިވަނީ ދެ ގައުމުގެ ދޭތެރޭ ރަސްމީކޮށް ޑިޕްލޮމެޓިކް ގުޅުން ގާއިމްކުރިތާ އަހަރެއް ނުވަނީސް. ބުދަ ދުވަހު އެމްބަސީ ހުޅުވާފަވަނީ ތެލް އަވީވްގެ ސްޓޮކް އެކްސްޗޭންޖް ބިލްޑިންގަ. އިޒްރޭލްގެ ފައިނޭންޝަލް ޑިސްޓްރިކްޓްގެ މެދުގަ އެމްބަސީ ހުޅުވުމުން ޔޫއޭއީން އިޒްރޭލާ އިޤްތިޞާދީ ގޮތުން ބާއްވާ ގުޅުން ފާހަގަވެގެންދޭ. ޔޫއޭއީއަކީ އަރަބި މެޖޯރިޓީ ޤައުމުތަކުގެ ތެރެއިން އިޒްރޭލަކީ ވަކި ދައުލަތެއްގެ ގޮތުގަ ބަލައިގެން ތިންވަނަ ގައުމު. އެމްބަސީ ހުޅުވަން ބޭއްވި ރަސްމިއްޔާތުގަ އިޒްރޭލްގެ ރައީސް އިސްކާ ހެރްޒޮގް އަދި ޔޫއޭއީ އެމްބެސެޑަ މުޙައްމަދު އަލް ހާޖާ ބައިވެރިވެވަޑައިގެން. ރަސްމިއްޔާތުގަ ވާހަކަ ދައްކަމުން އަލް ހާޖާ ވިދާޅުވީ، އެމްބަސީ ހުޅުވިގެން ދިޔުމަކީ ދެ ގައުމުގެ މެދުގަ އޮންނަ ގުޅުން އިތުރަށް ބަދަހިކުރަން ފުރިހަމަ ކުރެވުނު މުހިއްމު ލަނޑުދަނޑިއެއް ކަމަށް. ރައީސް ހެރްޒޮގް ވަނީ ޔޫއޭއީއާއެކު ވެފަވާ ތާރީޚީ އެއްބަސްވުން އިޒްރޭލާއެކު ސުލްހައަށް ދާން ބޭނުންވާ އެހެން ގައުމުތަކާ އެކުވެސް ހަދާނެ ކަމަށް ވިދާޅުވެފަ. ކުރިން އަރަބި ގައުމުތަކުން އިޒްރޭލްގެ ޔަހޫދީން ފަލަސްތީނުގެ ބިންތަކަށް ވެރިވެގަނެގެން ތިބޭ ހިނދަކު، އިޒްރޭލާއެކު ސުލްހައިގެ މަޝްވަރާތަކަށް ނުދާނެ ކަމަށް ބުނި ނަމަވެސް، ނިމިދިޔަ 2020 ވަނަ އަހަރު އަރަބި ތިން ގައުމަކުން ވަނީ އިޒްރޭލާއެކު ޑިޕްލޮމެޓިކް ގުޅުން ގާއިމްކޮށްފަ. އެ ތިން ގައުމުގެ އިތުރުން ވެސް ބައެއް އަރަބި ގައުމުތަކަށް އިޒްރޭލާ ގުޅުން ގާއިމްކުރަން ޝައުގުވެރިކަން ފާޅުކޮށްފަވާ ކަމަށް އެ ގައުމުން ވަނީ ބުނެފަ. ކުރީ ސަރުކާރުގެ ފިނޭންސް މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރކަން އަދި ދިރާގުގެ ޗެއާމަންކަން ކުރެއްވި މުޙައްމަދު އަޝްމަލީ ލަންކާގަ ހައްޔަރުކުރި މައްސަލާގަ މިހާތަނަށް 40 މީހުން ހައްޔަރުކޮށްފައިވާ ކަމަށް ސްރީލަންކާގެ ފުލުހުން ބުނެފި. އަޝްމަލީ ލަންކާގަ ހައްޔަރުކުރީ 15 އަހަރުގެ ކުއްޖަކު ލައްވާ ހަށިވިއްކުވާ އެ ކުއްޖާ ބޭނުން ނަހަމަ ގޮތުގަ ހިފި މައްސަލާގަ. ސްރީލަންކާގެ ފުލުހުން ބުނާ ގޮތުން މިހާތަނަށް އެ މައްސަލާގަ 41 މީހެއް ހައްޔަރުކުރެވިފަވޭ. ހައްޔަރުކޮށްފަވާ މީހުންގެ ތެރޭގަ ކުއްޖާގެ މައިންބަފައިންގެ އިތުރުން ނޭވީ ޑޮކްޓަރަކާ، ސިޔާސީ މީހަކާ، ޑްރައިވަރުންތަކަކާ، ފާދިރީއަކާ، ވިޔަފާރިވެރިންތަކަކާ، ކުރީގެ ބޭންކް މެނޭޖަރަކާ، ހޮޓެލް މެނޭޖަރަކާ، ފުލުސް އޮފިސަރަކާ، ކުއްޖާ ވިއްކަން ބޭނުންކުރި ވެބްސައިޓްތަކުގެ ވެރިންނާ އިޝްތިހާރު ހެދި މީހުން ހިމެނޭ. ނޭވީ ޑޮކްޓަރާ ސިޔާސީ މީހާގެ އިތުރުން ދެ ވިޔަފާރިވެރިޔަކަށް ބެއިލް ދައްކައިގެން ބަންދުން ސަލާމަތްވެވޭނެ ގޮތް ކޮލޮމްބޯ މެޖިސްޓްރޭޓް ކޯޓުން މި މަހުގެ 9 ވަނަ ދުވަހު ވަނީ ހަމަޖައްސާދީފަ. މީގެ ދެ ހަފްތާ ކުރިން ފަޅާއެރި އެ މައްސަލާގަ މައުންޓް ލެވީނާ ސަރަހައްދުގަ އެ ކުޑަކުއްޖާ ވިއްކީ ވެބްސައިޓްތަކެއް ހަދައިގެންނާ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް މެދުވެރިކޮށް އިޝްތިހާރުކޮށްގެން. ލަންކާ ފުލުހުންނަށް އެކަން އެނގި ބަޔަކު ހައްޔަރުކުރިއިރު އެކަން ހިނގާތާ 3 މަހެއްހާ ދުވަސް އޮތީ ވެފަ. އެ މައްސަލާގަ ފުލުހުން އެންމެ ސީރިއަސް ތުހުމަތުތަކެއް ކުރަނީ ކުއްޖާގެ މައިންބަފައިންނަށް. އުމުރުން 45 އަހަރުގެ އަޝްމަލީ މި މަހުގެ 16އާ ހަމަޔަށް ބަންދުގަ ބަހައްޓަން ކޯޓުން ނިންމާފަވާއިރު، އޭނަ ކޯޓުގަ ބުނެފަވަނީ އޮންލައިންކޮށް ފައިސާ ދައްކާ ބުކިން ހެއްދީ ވެބްސައިޓަކުން އިޝްތިހާރެއް ފެނިގެން އޮންލައިން މަސާޖެއް ކުރަން ކަމަށް. އަދި ބުކިން ހެދިއިރު އެއީ ކުޑަކުއްޖެއްކަން ނޭނގޭ ކަމަށްވެސް ބުނެ. އާދެ، މިއަދުގެ މި ފާހަގަކުރެވެން ހުރި ޚަބަރުތަކަށް އަޅުމެންނަށް މިހާ ހިސާބުން މި ބަލާލެވެނީ ނޫންތޯ؟ ދުނިޔޭގެ މަޝްރަހުން ފާހަގަކޮށްލެވޭ ޚަބަރެއްގަ ބަލާލެވިއްޖެ، ބިޒްނަސްގެ ގޮތުން ވެސް ހަމަ ބަލާލެވިއްޖެ، އިތުރުން ސިޔާސީ މަޝްރަހުން ފާހަގަކުރެވޭ މުހިއްމު ޚަބަރުތަކެއް ބަލާލެވިއްޖެ. އެއާއެކު އަޅުމެންގެ މިއަދުގެ ތަފްސީލް މިހާ ހިސާބުން ނިންމާލަނީ. ތަފްސީލް ބެއްލެވުމުގަ އަޅުމެންނާއެކު ތި ހޭދަކޮށްލި ވަގުތުކޮޅަށްޓަކާ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެމުން ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް.